ดีดีลูดันทาจาเรดานาก้ามูอสุสุเนคนเยดายดายจิมปะอัดเดธรรมะตะเพ็งบวยมาลูดันตะเมญดานาก้ามูอสุสุสอดีตะเมญตีละก้ามูอสุสุปิโลยะตะเมญเวยาวิสะก้ามูอสุสุนาจะปวงเมญอัธวยะตะเมญตมฐวิปัตตนาภาวนาก้ามูอสุสุโกเตยาบวยอภิมายีเสต้นฉะอเมญไปเวบะเมတရားဒေသနာမဟုတ်ကြသေးမနာကြသေးခင်တရားပိုင်ရှင်ဖြစ်တော်မူသောအစိမ့်တရားသုံးလောကထောထတပ်ပညုမြတ်စွာဘုရားကိုရှ िख ိုးကြည်ညိုကြရအောင်အားလုံးသောယောဂီသူတော်စင်အပေါင်းတို့လက်အုပ်ချီးမိုးပြီးတော့နမောတတ္တ၃ချိန်ဆိုလိုက်ကြနမောတတ္တဘဂဝတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ္တอรหันตตถา500กิเลสยันตุรุมาเวกวารมุบาเปถะตองอรหันตตถา500กิเลสยันตุรุโกเลตัญญัญเมสสิงตันเลยะภิญเปเพขุตัตโตมุฑัพพาเปถะตองอรหันตปฏิสัตตมุปปัจฉายะหะตุมะเป็ดเลยาตันตระเสจีโกကမ္မခယိဉ္ဉံပစိမ့်ဖြင့်ရွယ်ချိန်မိုးလျက်ချိုးဖြစ်တော်မူတတ်ပါပေထသောအရဟတောစိတ်ွယ်ရာရ၌ပင်မကောင်းမှုကိုပြုတော်မမူတတ်ပါပေထသောအရဟတောမြမနလူသုံးဘုံသူတို့၏ပူဇော်ထုကိုခံယူတော်မူထိုက်ပါပေထသောတမ္မာတံဗုဒ္ဓတ္တမဖောက်မပြန်တယံပူဉ္ဉံဖြင့်ညေရငါတန်တရားမှန်ကိုဝေပန်ပိုင်းချထင်ရှားပိုင်းပိုင်းကိုတော်တိုင်းသိမြင်တော်မူတတ်ပါပေထသောတတ္တဘဂဝတောဣတရိယဓမ္မယတ္တသီရိကာမပယတ္တမိဘုံ6လီနှင့်ပြေစုံကြောကြထိုရှင်တော်မြတ်ဘုရားအားမေဘုရားအာယုံကိုလုံးထုံ၍ကြည်ယုံကိုရောဘုရားတပည့်တော်ဤအမကံဘုရားအာယုံကိုလုံးထုံ၍ကြည်ယုံကိုရောတရားဟောတရားနာဖြစ်ကြတဲ့ဘုရားတပည့်တော်တို့ဤနမောကိုနှုံနှလုံးသုံးပါးပြောင်းပြော့မှန်ကိုလျှော၍ကတော့မြတ်နိုးကိုဝေလျောကရှိခုံးနိုင်ခြင်းသည်အထုနေညာမစဲအမြဲမကွာမှန်စွာမသွေဖြစ်ပါစေသာမြတ်စွာဘုရားအာသုံးလောကထွန်းထားတပ်ပညုမြတ်စွာဘုရားကိုရှ िख ိုးကြည်ညိုကြပြီးတဲ့နောက်အပေးအယူတရားတော်ဟောကြားနာကြရအောင်ဒီတရားဒေသနာတော်ကဝိနီမဟာဝက်ကပါဠိတော်မှာလာတဲ့ဝိတာခာတောင်းတဲ့ဆုရှိပါပါပဲအမျိုးသမီးတဲကသာသနာတော်နဲ့ပတ်သက်ရင်စံနမူနာထားစရာဘာလို့ရှိတာဝိတာခာနော်အဲ့ဒီဝိတာခာမြတ်စွာဘုရားထံမှာလျှောက်ထားတဲ့ဆုရှိချက်အဲ့ဒီဆုရှိချက်ဒီပလင်ရင်အပေးအယူတရားတော်ပါပဲဒီတရားကိုဒီအကြောင်းလေးမပြောခင်ပါဘုန်းကြီးတို့တခုမှတ်သားရမှာကလောကမှာဘာမှမပေးရင်ဘာမှမရပါဘူးတဲ့နော်ဘုန်းကြီးတို့မြတ်စွာဘုရားဖျားဖြစ်ဖို့အတွက်ဘလောက်တောင်ပေးကြရလေးသိင်ချင်းနဲ့ကဘာတသိအဲ့တော့မပေးဘဲနဲ့ဘာမှမရနိုင်ဘူးလို့နော်အဲ့တော့ပေးမှလည်းရမှာပေးတဲ့ခါမှာပေးတတ်ဖို့လည်းလိုပါတယ်ပေးပြီးရင်ပြန်ပြီးတော့ယူတတ်ဖို့လည်းလိုပါတယ်เนาะမယူတတ်လို့ရှိရင်လည်းရတဲ့တလောက်မရဘူးယူတတ်ရင်လည်းရတဲ့တလောက်ရတယ်ဒါကြောင့်ပေးတတ်ယူတတ်ဖို့သာသနာတော်နဲ့ကြုံတုံးမှာရှေ့ကအမျိုးသမီးတဲမှာသာသနာတော်ကိုအမျှော်မြင်ရှိရှိတောင်းဆိုပြီးလောက်ကင်ပေးသွားတဲ့ဝိတာခာရဲ့သာသနာတော်နဲ့ပတ်သက်ပြီးတော့ပေးဆက်ပုံသာသနာတော်နဲ့ပတ်သက်ပြီးပြန်ယူပုံလေးဘုန်းကြီးတို့ဝိနည်းမဟာဝက်ကပါဠိတော်မှာလာပါတယ်တခါတုန်းကမြတ်စွာဘုရားရှင်ကိုရောမြတ်တာဝတိပြည်မွန်ဇေတွန်ရွှေချောင်းကိန်းအောင်မွေလျော်စံပြော်တော်မူတဲ့ချိန်ဝိတာခာ၆တဲ့အကြောင်းကဘာကြောင်းဘုရားယောအခုဘုရားတရင်သုံးတာကဇေတွန်အကြောင်းเนาะအရှင်ဘုရားလည်းဇေတွန်အကြောင်းကြည်သွားနေတယ်တပည့်တော်အကြောင်းလည်းမနေဘူးလို့ဘုရားကိုအပြစ်တင်လာအဲ့ဒါဝိတာခာเนาะဝိတာခာဝိတာခာဒါလှူပြီးလို့ရှိရင်ဝိတာခာစိတ်ထားလိမ့်ကြည်နော်ဒ
แต่พี่รอเล่นนี่จริงๆรู้เศร้าทาราเช่นพี่นี่มาบอกลูกพี่ตัวพี่รอไม่เศร้าเนาะยาสาวพี่ตูแต่เห็นต้องเสียจริงๆรู้เศร้าทาราแต่ไม่เนี่ยพี่ตีเดียตูไปมาเนี่ยไม่รู้ไม่ตีแล้วตีละตีเดียด้วยเนาะตูนี่ตีเนี่ยเนี่ยนี่ไปแต่เนี่ยวิดาคาจ้องยาวตัวเลยยาสาวพี่เนี่ยตั้งอารมณ์ดีแต่เห็นต้องนี่เลยเช่นวิดาคาจ้องยาวตัวพี่รอมันเนี่ยเป็นนั่นเนี่ยมาแต่วิโรเองกูตั้งการออาลุงเนี่ยทุกความยาสวาพยาส่งพงไปส่งดูการจ้ารมุบาพยาเอริโนเป็นชาวเนี่ยดมยาสวาพยากะใส่ใส่เนื้อตัวอาพิ้งและขันอมูเร่เอเก้าหน้าบอลุพยามาต้องยาวเนาะเอรันดีเลยติดท้าวเนาะแต่การกระจายพอยินดีส่งพงไปลุเชียนเชียนพยาเก้าหน้าส่วนมันไม่อยู่ละไม่เลยเชียนพยาเป็นเนื้อเลยเก้าหน้าส่วนเก้าเนี่ยลุพยองยินเลยถ้าล็อกอะแต่พออยากลุแต่การกระมาเนี่ยแต่ตัวละเนาะแต่ไม่เลยอะตีก้าวหน้าไปสุดอมริตาพ่อกูจานุเนาะแต่ยาลงเป็นมันอะไรมาพี่อุลาพี่ตัวละเอ้าป้ามามาพี่ยังกูรู้ว่าเล่าป้ามาเล่ามาตีอุลาพี่เอาเนาะมันก็ก้าวเนี่ยพี่ยังถ้าพี่จะมาตัวพ่ออยากพี่ยังแต่นานเนาะก้าวเนี่ยส่วนป้าเลยเอ้าพ่อยังมาพี่เอาเป็นนิพยานเลยที่พ่อยังจะมีอุยสุดอ่ะแค่พยานอ่ะพี่เอาพยานเลยแต่นานสุดอ่ะไม่ละก้าวนะมันไม่ละก้าวนะวิดาการเนี่ยด้วยมาเป็นกรรมอีดีตุกข้ายาวด้วยเนาะแกถ้าบารอวิดาการส่งเป็นไรดอกเนี่ยสอบพยานเล็กขันเนี่ยใช่ใช่เนื้อตัวอภิเล็กขันเล็กขันบิดอกวิดาการเนี่ยเล็กขันมันตีดอกไอ้พยานตัวเราทราบไว้ตอบไว้เอ็มเอ็มเชฟยูซีมันเอริจเนี่ยลุงยาวลุงน้าวเนี่ยมันเนี่ยมือตาวอันเลี้ยงเลี้ยยาวยอซาตุดีปีกันมหามีกันลูกคนเนี่ยเลจงลงกูเทพยานเนี่ยอยู่อะไรมือยู่อะไรเลยกว่าจะมือมือปุ่นอ๋อเลจงลงเทพยานเนี่ยอยู่อะไรเชื่อจงเย่อนาจงเย่ตองจงเย่เมียวจงเย่พออินโดนีการกมาดิเนทายเดตีจงอ่ะป้าจงสบูดีบาเลียตองจงนั่นไม่ท้องโหเรียบโยกันนะตองจงแต่เมื่อเลจงลงอยู่อะไรโม่เลยเต้เมย์เมย์อยู่อะไรไอ้ที่เจ้ามาเมียสอบยากตั้งอารมณ์ดีกูสกัดตะคงพี่อะไรเด็ดเช่นนั้นรู้ทีโม่ฮะเลจงลงอยู่อะไรโม่นาวส่งโม่ทีโม่เป็นยังเลจงลงเด็กใจเนี่ยอยู่อะไรโม่ไม่สิรบูแต่จ้าเจ้าโชคจริงโชคเลยยาสาวพี่คุ้มไปเลยบางทีเราเล่นสระยาสาวพี่ก็ติดขับรถปีนี้ท่าละกูไม่ซีมาเดต้ามาเซ็งอายเด็กจริงไม่เจ้าโชคไม่ซีมาเดต้าจะเอเดียนได้งูเยอะนะเนาะไอ้ที่มาตั้งอะไรบันนี้เด็กจริงเจ้าโชคเซ็งอายเด็กจริงไม่เจ้าโชคไหมอาจารย์ตัวคุ้มสิเดนี่มาเก่าลูกพี่สิแต่พี่สิเล่าท่าลูกช่วยตันช่วยช่วยลูกพี่สิขยี้กระเด็นตัวท่าลูกติดเป็นมันลูกพี่สิไอ้ลูกเจ้ามือสิเนาะตีจ้าคุ้มไปเจ้าเนี่ยเจ้าโชคไอ้ที่อาจารย์ไม่สิเองบันนี้เด็กสังเกตเดี๋ยวจะเห็นไอ้ดอกไม้ดีแต่ก็ไอเดียพ่อยิ่งดูนิบัดเดียวมั้งสังเกตเดี๋ยวจะเห็นเนาะพ่อยิ่งดีขนาดกูอันนี้ยิ้มเหม็นนั่นทวดได้ยิ้มช่วยนั่นทวดได้ไปหากันพี่อะไรตัวแค่ไปเท่านั้นยิ้มเหม็นนั่นทวดได้สระดมก้าวเนาะยิ้มเหม็นตัวมายิ้มเหม็นนั่นทวดมาเนาะช่วยนั่นเนาะมาทวดละทวดมาทวดมาไปล้อจอมมันน่ะเอาโนตรีท่าละบ่อกูปนี้ยัดเดี๋ยวจะยิ้มช่วยมั้งถ้าไปแม่สังเกตปูเนี่ยมาพี่มาบ่าวเนาะในสิงคโปร์เนี่ยมีมาบีอ่ะมิซิมาที่ด่าเรามามาบ่าวพยายามเล่นกับสุพิสันต์เรื่องมาบ่าวเลยกูใช้โนบิสันต์เรื่องโมโดปะพี่รู้เลยยังฮันยังฮันมาฮอบิโอไนเดอเมียวดาเมียวดามีมัชชีเดอยากกูบอกเลยก่อนพิสันต์เรื่องกูที่มามัชชีอยู่ได้ชีละชีเดอตัวพิสันต์เรื่องโมโดเนาะโหรงงานมีสวาบีกับพิสันต์เรื่องกูเป็นเนี่ยเด็กเจนูมาตั้งมาเขียวอ่ะสิ่งเดียวที่ชูกันตู้มิซิมาที่ด่ามาเนาะสังเกตเด็กเจนเออสังเกตเด็กเจนยี่ชูโซกูรู้ยี่ชูคนมามีอะไรดีลูกคนไปชูบีบอแต่เขาเรื่องอายาไปชูจาระชูเรื่องข้าจาระเอริเจนมามีสวาบีกับตั้งอารมณ์ดีคนผิวท่าได้ตั้งงานต้องเทคนผิวได้เลยข้ามาวุฒิเต็มมันจะเทอากูรู้บ่มาอยู่เนี่ยเอกดีจะเทเช่นชูบูลูกอายเข็นทายบูด้วยนัดทัดตั้งงานจะเทเป็นจะเทเลยไอ้ต้องเทไปคนผิวท่าได้ต้องเทไอ้บูโก้ท้าคนไม่ใช่ละเอร่าส่วนยังกูรู้ดียี่ชูยังยี่เล่ตั้งงานใช่ไหมเต็มไม่เนี่ยยี่ชูยังสงสารตัวเองเต็มไม่มาบาร์เราเนาะเต็มไม่เนี่ยเลยชูรูมีอ่ะเอกดีเนี่ยชูยังเลยสงสารตัวเองเอกดียงรูมีอ่ะนั่นถ้าเด็กงานส่วนเนี่ยโอเคขากาคุกเกิลดูเซฟยังยากันมาท่องการเราชีเร่บลาวเป็นนูเนียเนี่ยเบียวเนี่ยเนี่ยเราทูราเป็นเนาะเออนั่นถ้าเด็กงานยงตัวผู้สระเนี่ยตัวเราแค่ตาเออกูรู้ดีไปรู้ยี่ชูมามามาบาร์เราบีอ่ะมามามาบอกถึงแกยี่ชูได้ดีได้ไอ้ลูกยี่ชูเนี่ยได้ใช่ไหมไอ้มากระสงเจ็บส่วนเจ้าวิดาค่ะเองจอมมาเดียวกูให้จอมมาตัวจอมมาพยายามมุ่งสิ่งต่างๆเข้าเข้าแต่ก็มาอีไอมาส่งอาศัยเดินเชื่อบาบีส่งพงไปส่งดูการจ้ารมุบาพยาตัวเป็นส่วนจอมมาเลยตกชิดเดินเอาจ้าว
ดังนั้นเดี๋ยวนี้เราอยู่อาทิตย์มูเรียเลยชีตเราเล่าดูเซลเล่าป่าวเนี่ยเล่าข้าวสารเราที่แล้วนี่มาเจอเปลี่ยนนะเนาะปัจจุบันเลยเลี้ยงลงอยู่อาทิตย์เยอะซีซีไม่ใช่เราเลยยี่เท่ามาเปลี่ยนนะเออจังมาตกเช็ดเดินละจังเนี่ยจีไรดอกเยี่ยชูเนี่ยเด็กกูดอกบ้ามาเด็กงานไม่ใช่ไม่ใช่เราจะใครจังมาเปลี่ยนเปลี่ยนจังเนี่ยมึงเปลี่ยนไปเดี๋ยววิตาเขาไปเลยใช่ไหมจังเนี่ยมากูดอกบ้ามามาดูเด็กกระโดงจีด้วยกันเลยเนาะจังมาเนี่ยพี่ว่าได้เด็กกระโดงใส่อ้วนหมดเด็กกูดอกลูกพี่ละเนาะตัวพยาเกกันที่อ้วนหมดเด็กหาได้ชีเด็กคู่สุดส่วนใหญ่ไปเลยเจ๊เจ๊มาตัดเด็กอ้วนมาหมดอ่ะพยาเกกันเลยไอ้เจ๊อยู่ซาชีดาวไอ้ตัวเจ๊อยู่ซาตัวมาได้ชีเด็กด้วยไอ้ตัวเนี่ยย่อบีดอกจังเนี่ยมาพอยินทบ้ามามาดูเด็กกระโดงเด็กไปด้วยกันเลยเลยส่วนปีนี้อาชีเด็กด้วยจีเนี่ยเยจีได้ไหมเนี่ยวิตาขาดด้วยเลยบีดีโมอยู่อ่ะลูกพยาเยชูคุณพิวทาร์นี่มาแต่เจ้ามือลูกกูรอดิแต่งั้นมาป้าไปเยชูนี่ได้ดาวดูมีเงินลูกนี่มาไอ้ตัวงาขนาดสองนะเอาไม่สุดเลยวิตากับขนาดสองสามปีเดียวเด็กค่ะเยชูปีเราปีสุดเลยเฉยมันปีเดียวจอมาเปลี่ยนตัวเปลี่ยนจอมาเปลี่ยนตัวแต่งานดูตัวเป็นไงเป็นไงสิ่งที่จอมาตกเฉดเดินลาเปลี่ยนจังยอดเราทบ้ามาไม่ดูเราเปลี่ยนแบบนี้เลยเยชูเราเอ๋ตัวปีสุดเราโกงเว้ยอยู่บ่จุดแต่งงานก็เปลี่ยนเว้ยนั่นถ้าเด็กงานได้ชมเด็กเจ้าเนี่ยมาลงเอาเด็กขาไปวิ่งโกงเว้ยอยู่เนี่ยแต่ยังนั่งลงด้วยนี่จ้าเด็กไอ้ลูกนั่งลงด้วยนี่ได้เฉยสุดอ่ะพี่มาชาจีเลยเด็กเจ้าเนี่ยโดนแต่ตัวเล็กต้องพูดมาวันเย็นเลยแล้วพี่มาชาจีเลยโดนตั้งงานด้วยดีละแต่ขับยังพี่ยังยังพี่ไม่ได้ใช่ไหมเจ้าเนี่ยมาคุณเด็กบ้ามาไม่ด้วยดอกแล้วปีนี้ชีด้วยจีว่าชมมาพี่จีหัววิ่งเด็กขาไปเลยด้วยจีด้วยจีเลยเด็กโอ้คุณเด็กโมเอลูโกงเว้ยอยู่ด้านนี้มาโกงเว้ยอยู่ในเดียร์นั่งลงตัวในด้านนี้มาเอลูตัวบีดอเนเน่เลี้ยงสองในเปลี่ยนเลยสองบีดอจอมาเปลี่ยนรถเดจอมาตัวจังเป็นไอจอมาเป็นใครเนี่ยจิมามีสอบพิจารณาโกรดิโกสงสารจ้าจ้าโซนู้โซไลโอโน่เล่นนู้โซไลโดโกรออาลูอดีตจังงานเนี่ยทว่าจ้าแต่งานนี้ตาเปบีดอสงสารจ้ารอเมสโรแต่มีลูกมากันแล้วนี่มาบริพิจารณาเจเรจิเรสโรดีโลชิจิชาวตัวเองโกรดิเลตแต่งานมาตัวลูกมามาตัวร้านเนาะเออล่ะสรุปอะกงช่วยกูมาสรุปเมียสอบเสร็จตะโกนเนี่ยเป็นตัวละตะบ้ามาเป็นงานพยาลีตองเยไม่สู้บุตะโกนเนี่ยจั่วตัววิตาคะไอ้บัวกันเลยสู้ยอกตัวจมมาเรามันลาเลยอ่ะดูแล้วมันลามาเป็นแต่ตามันเนาะลายตัตติยะเข้ากันนี่สตุฏฐะเข้าสู่ดูไม่ได้ตาเออไอ้ดิโลเนี่ยตางารอดิเนี่ยพยาเลยพูญินเลยอ่ะวิตาคะอั้นอ้อตัวเลยเอสริยันบันดิอัปปุตันบันดิเมียสอบเสร็จหยอดเตไอ้อั้นอ้อกูก็ก้าวน่ะไปเมียสอบเสร็จแต่มีลงมาดูเสร็จป่าวเลยข้าเราที่ยีเรจีนี่เด็ดเท่าพยายามบูชิดตั้งอารมณ์เมียดีแต่งั้นส่วนนี้ต้องยีมาสูบเนี่ยจ้าลานในเดือนสระต่อตอนอันอบุกเอาเนี่ยพยายามยาสอบพยายามปงดอกจีมาวาเลยพยายามเอ็ดูจ้าจานันน่ะชาวท่าบีเอ็งบอเป็นเอ็มมันได้ดีดีทูท่าเดมันได้ดีมาเป็นเดือดตั้งอารมณ์กูส่งกันอาลงส่งพงเบบีบีสระวิดาค่ะจ้าจานันน่ะพยายามตัวเชโคเชโคบีมีสอบพยายามชาวเด็กปงดอกจีดอกมุดมีสอบพยายามตะบี้ดอมัสวะพะยาท่านมาสู่ตองเจียนมาเลยพะยาขွင့်ปิゅดอมูบาเอ้อล่ะแลอะตุอยู่อ่ะมาเนาะตะคาจ้ะတော့ဘုန်းကြီးတို့တက္ကະတော်မတွေသိလို့တဲ့အကြောင်းအရာလေးတွေရှိတယ်ဗောအကြောင်းရောက်တဲ့အခါမှာတန်ဃာတွေကိုမေးကျင်နေဆိုရင်အရင်ဆုံးဘာလုပ်อ่ะခွင့်တောင်းอ่ะตะบี้ดอမေးเสียရှိလို့ပါမေးဖို့ခွင့်ปิゅดอมูบาเนาะအဲ့လိုတောင်းလိုက်လို့ဟိုဘုန်းကြီးကလည်းအဆင်ပြေတယ်ဆိုရင်ဘာလုပ်မှာမေးပြောတော့မှာလေတကယ်လို့အဆင်မပြေလဲခဏနေအောင်ဘုန်းကြီးဘယ်လိုအကြောင်းရှိလို့ဒီလိုညင်းရမှာလေအဲ့ဒီအတွက်တက္ကရာကမဘာလုပ်ရမလဲခွင့်တောင်းရတယ်เนาะအခုဝိတာကဘာလုပ်လဲခွင့်တောင်းတယ်ဒီပြီးတော့ဆုတောင်းခွင့်ပြုပါဗျာဆိုတော့မြတ်စွာဘုရားကကဲနင်တောင်းမယ်ဆုပြောစမ်းတဲ့ပြောစမ်းဆိုတော့ဝိတာကတစ်ခုစီလျှောက်တယ်ဆုဘယ်နှပါလဲဆို10ပါအိသမံဗန္တေယာဝဇီဝံတံကတဝတိကတာတိကံဓာတုံဘုံတော်နေဝံထွန်းလင်းတောက်ပါတော်မူသောမြတ်စွာဘုရားဒီပြီးတော့ဒီတံဃာတော်အားအသက်ထက်ဆုံးမိုးရေကန်သင်္ကန်းလှူဒန်းလိုပါれဖုရားတပည့်တော်ကိုမိုးရေကန်သင်္ကန်းလှူဒန်းခွင့်ပြုပါမြတ်စွာဘုရားတဲ့ဒါပထမတောင်းတဲ့ဆုတစုเนาะဘာသင်္ကန်းနဲ့မိုးရေကန်သင်္ကန်းအခုခေတ်ပြောရင်ဝါဆိုသင်္ကန်းเนาะဝါဆိုဥမာလှူကြတဲ့သင်္ကန်းကိုဘာလဲဝါဆိုသင်္ကန်းဘာဖြစ်လို့လဲတစုံချွဲတစုံလဲဖို့အဲ့ဒါမိုးရေအစိုးခန်းနိုင်အောင်လို့တကယ်လို့တစုံချွဲလို့တစုံလဲစရာမရှိအေးပတ်ရင်ဖြားနာသွားရင်ပရိယတ်တိလုပ်ငန်းတွေမပြုတ်လက်ပြတ်မှာပြက်မယ်ဒါကြောင့်မလို့ဒကာတော်မလည်းဝါဆိုကန်ကြီးဆိုဝါဆိုသင်္ကန်းအတိအကျလှူကြတယ်။ဟိုခေတ်တုန်းကဘုရားကသင်္ကန်း၃တယ်ပဲခွင့်ပြုထားတော့ကိုတော်တွေကရှိလဲသုံးလို့မရဘူး။လက်ခံခွင့်ကိုမရှိတာ။လက်ခံခွင့်မရှိတဲ့အတွက်တော်တော်လေးအကြက်တဲဖြစ်နေကြတာ။အဲ့လိုအကြက်တဲဖြစ်နေတာကိုအခုကိုတော်တွေလည်းမလျှောက်ရဲဘူးမြတ်စွာဘုရားဘု
วิดาคากะตัวข้องขันบีชอบไปละตั้งอารมณ์ดีกูโมยกันตั้งอันตุกันเว็บอยู่บ้านมีสอบพยาเด็กน่าจะกูชอบเด็กไอ้สามันบันเดียวสิวันตั้งกันตาอาการดูกับบัดดันดาดงปองดอนนี่วันทอนเล่นเต้าบารมุดว่ามีสอบพยาทวีรกูตั้งอารมณ์ชิมยาดูอาเด็ดเทส่งอาการดูส่วนลู่ดังเว็บอยู่บ้านมีสอบพยาเด็กนับวันนี้กับพ่อส่วนอาการดูส่วนน่าจะที่ยาสูตรสูตรเต้าเนี่ยไอ้สามันบันเดียตั้งกันตายาวสิวันกมิกาบัดดันดาดงปองดอนนี่วันทอนเล่นเต้าบารมุดว่ามีสอบพยาทวีรดีตั้งอารมณ์อาเด็ดเทส่งขยี้ตัวส่วนลู่ดังลู่บาร์เรพยาทวีรกูขยี้ตัวส่วนลู่ดังเว็บอยู่รอมุบามีสอบพยานับวันต้องส่งฮะขยี้ตัวส่วนน่าจะคุ้มเสียชอบเดไอ้สามันบันเดียตั้งกันตายาวสิวันกีฬานับบัดดันดาดงปองดอนนี่วันทอนเล่นเต้าบารมุดว่ามีสอบพยาทวีรดีอัตถะทรงตั้งอารมณ์ชิมยาอากิลานาส่วนลู่ดังลู่บาร์เรพยาทวีรกูกิลานาส่วนลู่ดังเว็บอยู่บามีสวาพยาพับเชลวิดาคาดาวนิดาเลยส่วนเอริเชนเอริอาดีพยาตะคุมาคุมอยู่เนาะยังหันเชียนตะลุงมีงกองเชนในช่องอากูส่งขันถวายสาตะคาร์บิโอเทปยังนิโกมีสวาพยาคะคุมาเบลมาเบลเลยด้วยกูรอดีมาอาจจะเดรย์มีอิชิเลยชีเบลแม่มีสวาพยาคะชาวตุเมชิคุมาเบลูยังหันอดีเลยไม่ชาวเยวเออเราคุยตาขาพาเราด่ากางขามีดอกมาเราไปนะชอบไปนะกีฬานะส่วนลู่ดังกูเป็นผิวบานมีสวาพยาเด็กวันนี้คุยชีตัวเด็กกูแกน่าจะคุยถ้าดาวเด็กไอ้สามันบันเดตั้งกันตายาวสิวงกีฬานุปัตตากัดปัตตันดาดงฟงดอนนี่วันทอนเล่นดาวบารมุดว่ามีสวาพยาทวีรดีตั้งอารวาเตทเซงกีฬานุปัตตากัดส่วนลู่นับผิวสุดูส่วนลู่ดังลู่บาร์เรพยาทวีรกูลู่นับผิวสุดูส่วนลู่ดังกูเป็นผิวบานมีสวาพยาเด็กวันนี้คุยชีตัวงาคุยชีตัวไปเนาะน่าจะคุยไอ้สามันบันเดียยาวสิวันตั้งกันตากีฬานับเป็ดเส้นดาดงปองดอนนี่วันทอนเล่นเต้าบารมุดว่ามีสวาพยาทวีรมาดีตั้งการรออากีฬานับเสลูดันลูบาร์เรพยาทวีรกูตั้งการรออากีฬานับเสลูดันกูเป็นผิวบานมีสวาพยาเด็กวันนี้มิวชาวมิวน่าจะมิวมาเอาเนาะไอ้สามันบันเดียตั้งกันตาดูว่ายากงดาดงปองดอนนี่วันทอนเล่นเต้าบารมุดว่ามีสวาพยาทวีรดีตั้งอารมณ์อายาคูลู่ดังลู่บาร์เรพยาทวีรกูตั้งอารมณ์อายาคูลู่ดังกูเป็นผิวดอกมูบาพยาปนักคู่ไอ้สามันบันเดตเป็นคนที่ตั้งกันตายาวสิวงอุดกัดตาดีกันตาดงปองดอนนี่วันทอนเล่นเต้าบารมุดว่ามีสวาพยาทวีรดีเป็นคนที่ตั้งกันเป็นคนที่ตั้งกันสุรายามาดูแลเนาะพยาเลดกันยามมาสุราคุกติลาเชมิโม่พอยินดูลู่เบตเองอ่ะวะพอยินดูลู่เบตตาเบย์ไปบิส่งขันซาร์อากงน้องตูรูเบวินิจได้ข่าวพ่อพ่อยูดูจะมีอะไรเลยกูเกิดดีแล้วเช่นสุราดูเสบ้าไปเที่ยวราวน้อโปรดว่าเอริโดยังหันมาสุรายังหันเนี่ยปงเซนดูยังหันมาสิเลยเอริยังหันมาเรโกเยดันนกเด้งงานลู่ดังกูเป็นผิวบานมีสวาพยาเด็กปนมิโอเลยเชมิโอเลยน้อเอริเชมิโอดาวน์ไหนเด็กแต่ทำไมวิดาข้าดาวน์เนี่ยสุรายาอยู่บ่ดาวน์น่ะล่ะเป๋บ่ดาวน์น่ะล่ะเอร่าลีเล่มาถามเนาะวิดาคาปาโพดาวน่ะแหละเป้โพดาวนี่ดาเด้เอริโลชิชเช็ดดาวไล่ดอมญัสวะพยาก็วิดาคาแลคัดตงๆอเมโยตมี่หมอบูซะญัสวะพยาติเด้เนาะติดอยีเวเจ็ดดอชิยามဲအဲ့တော့ဝိတာခာကိုငါမေးမယ်ဆိုပြီးญัสวะพยาမေးတယ်အဲ့ဝိတာခာနင်ဘာยีเวเจ็ดเนี่ยဒီဆုရှိခုดาวน่ะလဲမေးလိုက်တော့ဝိတာခာတခုစီရှင်းပြဘုန်းတော်ကြီးတော်မူသောญัสวะพยาဒီနေ့တပည့်တော်အိမ်ကကျွန်မကိုကြောင်းတန်ဃာတွေသွားပင်ခိုင်းပါတယ်ဗျာတန်ဃာတော်တွေမှာသင်္ကန်း30ပဲဝတ်ဆင်ခွင့်ရတဲ့အတွက်ရေချိုးတဲ့အချိန်မှာရေလဲသင်္ကန်းမရှိလို့သင်္ကန်းမပါဘဲနဲ့အဝတ်မရှိအချင်းင်းနဲ့ရေချိုးနေရပါတယ်ဗျာအဲ့ဒါကိုတပည့်တော်မရဲ့ကျွန်မကမြင်တော့တပည့်တော်မကိုပြန်ပြောတယ်ရှင်မရေးကြောင်းမှာတန်ဃာမရှိဘူးတက်ကတော်ပဲရှိတယ်လို့ဒီလိုပြောပါတယ်ဗျာတန်ဃာတော်ဒီမှာသင်္ကန်းမပါဘဲနေရတယ်ဆိုတာဆက်ဆုပ်ယွန်ရှာပွဲကောင်းပါတယ်ဗျာជីညိုပွဲအသွင်လည်းမရှိပါဘူးခင်ဗျာဒါကြောင့်မလို့တန်ဃာတော်တွေကိုမိုးရေကန်သင်္ကန်းလှူဒန်းခွင့်တောင်းတာပါခင်ဗျာတဲ့နော်ဝိတာခံတောင်းတာတဘာဝမကြောက်လားကြောက်ပါဘူးခင်ဗျာသူတောင်းတဲ့ဆုသည်သူ့အတွက်လားတန်ဃာအတွက်လားတန်ဃာအတွက်ပါခင်ဗျာဒါလေးမှတ်ထားနော်သူ့အတွက်တောင်းတာမဟုတ်ဘူးနော်တန်ဃာအတွက်တောင်းတာတစ်ချက်နောက်တစ်ခါသူလူချင်းရာဆိုတဲ့ဆန္ဒရဲ့တန်ခါအတွက်လိုအပ်ချက်ရဲ့နှစ်မျိုးပါဘယ်ဟာကိုဥတည်ထားလဲအဲအဲ့ဒါလည်းမှတ်ထားမှာနော်
หูเตียะตะคู่นาเลยสุดาน้าท่องกองบุมบุเนาะเตียะตะคู่นาบิโลชิงโก้ด้วยไล่นาจินตรงเสียอตุอยู่เสียช่องจินเสียบาสิเลยอะไรกูไม่ไปนามาเนาะกูสั่นเล่นสักก็เลยก้องเลยแต่พ่อหญิงโหดามีไอ้ดองป้าปอกจ่าเลยถ้าตัวมันลงเนี่ยอะไรเตียะนาเราไม่บุเนาะกูใส่เสียสักการน้าท่องนะแต่แกเนาะเตียะตะคู่นาบิตุรุบลูลูกตัวเลยตุรุบลูลูกว่ามันเลยโก้ด้วยอตุอยู่เสียดิมาด้าเสียดิไล่นาเสียช่องจินเสียจินจันเสียดิอะไรที่กูไปลงมาไม่ไปดูเตียะนาเนาะกูวิตาค่ะตู่เบี้ยวไหนเดี๋ยวจะเอาเบี้ยหาตู่ด้วยละตังกาด้วยละตังกาด้วยตังกาด้วยมาเลยตังกาด้วยตู่ลู่เจน่ากูน่าจะเกินลู่เอชกูเบี้ยวนั่นเองตังกาเรามาอ้วนมาสิชินีนี่เดี๋ยวสุดาเสียส่งยงชาวเวก้ามาเรียพี่จินยูเวตัวนี้ไม่ใช่บ่าวพี่อะไรแต่เจ้าตังกาเราดีกว่าเด็กการกมาดีจินยูมาพี่สีผู้ด้วยมวยกันเด้งฮะลู่ดังกว่าพี่บ้านเมียสวามพี่อะแต่ตะคุ่งเจ้าเลยเนาะกันน่าตะคุ่งอาการดูกระสวนอาการดูสั่นด้วยเนี่ยพระวิโรจน์ดาวน์น่าเลยสิหรอเมียสวาพยาอันเนี่ยเนี่ยก็เนี่ยพยาผู้ไม่รู้จวนอะไรอาการดูตังการโดนเรียตาวิถีมีอุดเดมันแล้วมาจวนเดบ่าวพยาเป็นเนียก็ตราชีดูส่งเราดัดเดลูเนียแล้วมาจวนจินเดบ่าวพยาเลยแล้วมาจวนเนียมาจวนจังขันตังการเนี่ยเลยไม่เย็นนี่เดียวไม่เย็นนี่เดียวเด็กเอลูเมียมีอุดเดยันตาส่งกันตัวเย่เราดัดเดเนียเตะเดียวยันโตเร่เลยไม่ยาวเป็นเนี่ยไม่ซาเดดีเดตกระโดดในเรนียยาวตัวเองอะไรส่งมียาไปเนี่ยเตลเล่เตลเล่เนี่ยทุกคำยาเลยพี่อาแต่แกรู้ทวีรู้ไอ้มาต้องยังหลับอาการดูส่วนพบไปไล่ไม่สวยเอริเจเดมาตั้งอารมณ์เนี่ยเจ้าขันตั้งอารมณ์เนี่ยยินดีบิดอเช่นพี่อาที่มาส่งการช่วยเป็นยาดีช่วยมาเลยเช่นเช่นไม่มีอันลูกน้าแลบังคือยี่เดเจ้าขันตั้งอารมณ์ไล่พี่อาไปลูกแลเล่จวนเช่นพี่เป็นยาหลังแต่เดลเล่ตีบิดอน้าเนี่ยส่งการช่วยมันรวยอุลารวยนะด้วยเรื่องอะไรดูตังการมีอาการเข้มอาการดูตังกาส่วนอาการเข้มแบบเชี่ยด้วยทวีดอตีสู้ดาวน่าบาพยาเด็กเกตีดาวน์เนี่ยสู้กันเลยวิตาขาตูเล่าเชียร์ละตังกาเย่ลู่เอชละตังกาเย่ลู่เอชเอ้ยท่านจำพูดดูเด็กกันลู่เด้ลู่เด้สุดาโกลู่เจน่าลู่โบเย่ตังกาลู่เอชลู่โบเย่ไปหาอุซาเบียมตังกาลู่เอชโอ้ท่านจำพูดดูบะมาบีมาสู้บาสีเลยสุดาปิดกันตัวมึงลู่เนาะโอ้ลูกอะไรปิดกระดมบ่ดีลูกอะไรปิดกระดมบ่มันลูกจริงนะลูกจริงนะปิดกระดมบ่จะมุมยัดดาวพยายามดีอะไรดามาเสียดีท่ายเดียวตัวลูกจริงเลยลูกจริงเนาะแล้วชาวบีดอลูกจ้าอ๋อไอ้ลูกได้ขามาแต่โชคเจ้าได้ดีมาปิดกระดมบ่เป็นนักสู้มันเอาไม่ดีหรอกอันยายพี่นี่อ๋อแต่แบบเด็กแก่สาดเนี่ยเนี่ยตั้งการีมาลูกเอชสาวคนนี้ดีสิเลยสาดเนี่ยน่าต้องสาวคนนี้ดีบ่กูแต่แต่เนี่ยเด็กพี่ท่านเจนซาร์เลยไอ้ราจัดลูกไม่ลูกไม่ใช่โอ้กูรอดีมาสามวันเอาบีเนี่ยเอาเด็ดดันด้วยนายงานเนาะอโซยาก็ไปได้สู้ซะสาวไม่เวลาผู้ตะแกงไม่เวลาผู้พ่อนี่โดนเงินๆลงอ่ะตะแกงจ้องแก่ละตะอ้นน่ะวนเป็ดปิอะแล้วตะดั้นเอาไปนอกนิดตัวงาสาวอุปิสงบะเนี่ยโลอ่ะบ่มะเลยไอ้นี่จ้องจักกะตางางไงนี่บ่ฉิดัดเลยแต่มันหลูจินาแล้วบ่าวไปหลูจินาปิรกะ3บงตะชั่วจ้องนี่จักเลยซาลงอ่ะไม่ตัดผู้ไอ้ไม่ตัดแต่จ้องเนี่ยปิรกะ3บงอะแล้วซึ้งซาจิปิรกะ3บงบ่าผิดตัวจั้นเอ็ดผิดตัวละเจ้าไอ้สุดาเจ้าไอ้เบี้ยวนี่ดูไปเลยประตูมาล้านหนุ่มมันโดนจีเล่ไม่จีดอกบี้อ่ะลูกบี้ยังไอ้นี่อ่ะไอ้เราไอ้เราไอ้นี่ไรเดียเจ้าไอ้กูประตูว่าพัดเลยสุดแห่ปูหันเนี่ยชาตัวพัดเนาะวันเนี่ยชาตัวพัดเลยหัวพงยามาพ่วงหูตัวตัวพ่วงเนี่ยพ่วงบี้ยังสามีตอนนี้เราจ้าดูตรียาดูตัวจีเราปูหักกันชาอ่อเลยที่เจ้ามางาสาดาโซนเนาะไอ้เราถ้าโกลูจินาอุซาบีเลยนะเนาะอ๋อที่เจ้าหาตังการีซาดินีจ้าราไอ้เราซาดินาตังการีเจ้าเงินเอามูลาดั้นอ่อนเองเงินดั้นด้วยภาษาอุลูเลยเงินดั้นอ่อนเองอัลลัดดั้นด้วยภาษาอุลูเลยอัลลัดดั้นอ่อนเองจีดั้นด้วยภาษาอุลูเลยงารูปาลูเป็นตังการิสิมพิมเลยทุกที่เป็นจีดั้นอ่อนบิดมาสิเรียดภาษาอุสระอะคุพงศ์เจ้ามาส่วนเองจีดั้นอ่อนเป็นเอริเอเคเคพงศ์ดูเงินเงินว่าลงว่าจงเงินบางทีโน่เลยสาวตะขาวเหว่ยบุษรามันรวยอู้โหร้องงวยจีอะไรเคเคด่าอู้ตอรอลิเคเคเลยโหร้องเคเคส่วนกูอ่ะรวยแต่ลูนี่อะกูเล่นไม่ถูกตอรอปาลีดออัตถกราสาอุโกดาป้ายๆไหนๆยะเอาเวทาเวไปเนติยะสาอุสระลงว่าไม่เวไหนมวนน่ะโหตะบะอ้ายกว่าซ้วยอยู่ติจิจิตะบะตะคาตะเลโกเนี่ยตูเนี่ยจี้จินเนี่ยเฉยซုံมีဆိုရင် तू อ่ะป่ายရှင်ดิ तू ไม่จี้တော့มากูจี้ซอญาเอ่ยแม่เฉยไม่เอ่ยတော့กูโลกนั้นน่ะผิดกองเอออะคูดาพ่อนี่โจ้งဆိုလို့ရှင်อจีดันอ๋องไปธรรมสิริยะสาอุตะซုံဆုံးတယ်ตีจาอ๋องเนี่ยปกโกไดကိုหลူไปอ่ะแหละไอ้นี่อะแค่ๆလေးดิရှိလို့အဲ့တော့ဘုန်းကြီးပြောချင်တာကတကယ်လိုအပ်တဲ့တန်ခါမှာလိုအပ်တဲ့စာအုပ်ကိုမလုပ်ပြရဘူး။လုပ်ပြရမှာ။အဲ့ဒါမှလိုအပ်ချက်ပြည်တာ။အခုကဟိုလူကလည်းပိဋကတ်သုံးပုံဒီလူကလည်းပိဋကတ်သုံးပုံဆိုတော့ပိဋကတ်သုံးပုံကအကြောင်းမှဖုံဖုံနေတဲ့မိုးတွေတဲ့ဗီဒိုတွေကနေမထွက်ကြည့်မဲ့လူကမရှိဘသူကတက်။
กูกูดัดเนาะสาวเลยตัวพูนายอเทมาสาดามชิโร่เลยสาวเดียกูมีปงจันนี่ไปจังไงแต่กูหาท่าออร่างหาแต่ส่งในที่เจ้าเนี่ยมาไอ้เราเอลูมิโอส่วนใหญ่จูมยาละมันยาบูไอ้เราสามาพัดเดจจังเนาะสาวดูได้เลยมันรู้อัดเนี่ยมาบาลูได้พี่ไรดันเนี่ยดูดูกันเนาะเนาะเด็กฮะมันรู้อัดสาวจีทัดทัดลูเนจินดีเลยชงดีดันเนี่ยอะดูดูเว่เด็กเด็กเห็นรู้อัดเจ็ดสิเดี๋ยวสาเดนได้ดีมาสาเดนได้ต่างกันรู้อัดสาวอะคู่เต็งอะคู่เจ้าอะคู่ลูนี่เดี๋ยวสาวเด็กลูยังจูมันยาวละยาละไอ้เราพูดย้อนจินากะกูลูจินาเย่ต่างกันเย่รู้อัดเจ้าเย่ไปหาวิจิอะเออดาวิดาข้ากันดาวิญญาณน้องแต่งานยังรู้อะไรก็ดูเปลี่ยนไปเลยละเก๋ดูเดียกับอาการดูกันส่วนน้องแต่เดียบาลเออกามิกาส่งขยี้ตัวส่วนน้องวิดาข้ากามิกาส่งขยี้ตัวส่วนบาบิโลลูโบขึ้นดาวน่าเลสรมีสวาพยาวเปลี่ยนเช่าเลยปนจิตรมุตมีสวาพยาแต่ช่วยแต่งงานเราดีกากงเดอพอเนขยี้ตัวบาลเลยพยาแล้วเรามาจวนเจน่าบาลเลยนับไปแล้วพยาป่วยในเขตขามาพุทธะบาดาเนี่ยไม่สาดเดทีสุดละเอออาจารย์กวาดดีเลยกวาดอะไรก็จะไม่สาดเดทีอย่างนั้นต่างหากไม่จริงอยู่ไม่จริงอยู่เนาะแต่บาร์เนี่ยตัวเราเชื่อยันเนี่ยไปดึงอันนี้ไปลูกไทยแต่บาร์มากูไม่จำแต่ไปยกข้อกงอยู่ละไอ้หนุ่มโยสต่างหากได้มาอันเดียชีเลยอันเดียชีเนี่ยขานจะเนาะตาตนาจริงอยู่เนี่ยเด็กหาอภรณ์เนี่ยขี้ตัวอ่ะไอ้เนาะกงเดอโอสุเนี่ยส่วนใหญ่ลูกอกันมีอะไรเนาะจ้องจ้องโคตรได้มีอะไรกันมาเล่าเยอะไอ้เนาะที่อภรณ์กงเดเนี่ยตัวเนี่ยขามาดิขี้ตัวแม่กูรอกะซ้อมมาซาลูกเลยไม่เอาไม่เอาสุดมันเนี่ยขึ้นซ้อมยาเอาไล่เล่นเนี่ยด่าอาเซมเบียร์ได้ขาดเลยยาได้อาเซมมาเบียร์เนี่ยตัวร้อนเนี่ยไม่เอาไม่เอาลูกเซนายเซตนายมาซ้อมยาได้ส่วนยังซาเลบีโยกงเดียมาซ้อมดอกเลยตู้เชมีตู้ตู้บีสุดกูรอจะพาเรตัวยังอันดีเลยสิเด็ดตัวมันน่าจะตัวยังหัวมันมั่วชุดโดยยาวเตะจ้างงานเนี่ยไปตู้ด้วยเนี่ยทางเงินเปลี่ยนไปยังฮะแค่แค่ตัวเปลี่ยนตู้กูเรียนเนี่ยขี้บ้านบีบ้ามาไม่รู้ไหนเนาะเอริแค่แค่ได้สิลูกอภกงเดเนี่ยเฉยไม่ตั้วลูกยาเอาแต่วิโดขยี้ตั้วซันหลู่ดังขวัญตองน่ะบะเมียสอพะยาเดวิตาคายไอ้ตั้วซาไล่ยินเบ้มาชาเสียมะลูกดอกอล่วยตะกูไม่อยากเลยยาล่ะงั้นดอกซ้อซ้อซาพี่ลูกสิยินกงเดเนี่ยตูไล่ตั้วดอกซ้อซ้อยောက်แต่ด้วยดีโกรอเนี่ยไม่เป็นมันโหอ่ะเนียทายเงินลุบไปยายโกรอดิแลอเซ็นเปียเดลำปันขยี้แลอันเดียกินเลยเนาะเออวิตาคาอเหมี่ยวเมียไม่ชิวละสิล่ะအဲ့တော့ဝိတာခာလို့တက္ကမမျိုးအဲ့တုန်းကလည်းတယောက်ပဲပေါ်ခဲ့လို့နော်သုံးယောက်လောက်တာပေါ်ရင်တော့ဘုန်းကြီးတွေရွှေပေါ်များတင်ဖြစ်ရင်ဖြစ်နေမှာနော်အခုဒါတယောက်တောင်မှတော်တော်မချမ်းသာဘူးလေချမ်းသာလားချမ်းသာတဲ့ဝိတာခာအမျော်မြင်လေးနဲ့တောင်းတာကဲနောက်စရုပ်ထဆူကပါလေဂိလာနာဆွန်းတဲ့နော်ဘုန်းတော်ကြီးတော်မူသောမြတ်စွာဘုရားဂိလာနာတန်ခါသည်တင့်တင့်လျောက်ပတ်တဲ့ဆွန်းမရခဲ့ဘူးဆိုရင်ဆွန်းကန်သွားပြီးတော့မှကိုယ်တန်ခါကိုကျွေးရမယ်ဆိုဆွန်းကန်ဆိုတာကကိုလိုချင်တာရမှာလားသူ့လောင်းတာရမှာလားတိတေနတ်ထေလဘေအုံနံအုံနေနတ်ထေစာတိတလံအအေးလိုပေမဲ့အပူလောင်းရင်အပူရခဲ့တယ်အပူလိုပေမဲ့အအေးလောင်းရင်အအေးရခဲ့တယ်ဒီကိုတော်နဲ့တဲ့တဲ့မတဲ့တဲ့မရှိရှိတာသူကလည်းစားရမှာဆိုတော့ဒီဂိလာနတန်ကမှာယောဂရင်လည်းတိုးပါလိမ့်မယ်ဖျားအသက်ရင်လည်းသေဆုံးပါလိမ့်မယ်ဖျားတကယ်လို့ဂိလာနတန်ကဘယ်ယောဂဘာနဲ့တဲ့တဲ့တပိတော်အိမ်ကိုအကြောင်းကြားလိုက်လို့ရှိရင်တပိတော်ကစီမံပေးလိုက်ရင်အဲ့ဒီကိုတော်မှာယောဂနဲ့တင့်တော်တဲ့အာဟာရကိုမှုဝဲရတဲ့အတွက်ယောဂနဲ့မတိုးတော့ပါဘူးဖျားသေးလဲမသေးနိုင်တော့ပါဘူးဗျာဒါကြောင့်ဂိလာနတန်ခါချမ်းသာရေးအတွက်တပိတော့ဒီစုတောင်းတာပါတဲ့တောင်းတဲ့စုအလုံးဝိတာခာသူ့အတွက်လားတန်ခါအတွက်လားတန်ခါအတွက်ကဲနောက်တစ်စုပါလဲဂိလာနပြုစုသူဆွမ်းเนาะမြတ်စွာဘုရားရှင်လက်ထက်တုန်းကဂိလာနရဲ့ဂိလာနပြုစုသူရဲ့ဒီလိုထားတာเนาะဂိလာနပြုစုသူကတကယ်လို့ဂိလာနဆွမ်းတော့ခွင့်ပြုလိုက်ပြီဆိုတော့ဝိတာခာအိမ်တွားอยู่ရတယ်ထားဒါပေမဲ့ဂိလာနာပြုစုတဲ့သူကသူ့အတွက်ဆွမ်းရလေရှာအောင်မှာအဲ့တော့ရှာအောင်မှာဆိုတော့သူ့အတွက်ဆွမ်းကိုလှဲ့လဲဆုံးခံမရမချင်းသွားရတာဟုတ်သူကနောက်ဆုံးဆွမ်းစားဖို့အချိန်မီတော်ပြီတခါတလေခြေတိုတယ်ဘုန်းကြီးတွေအဲ့ဒီခေတ်ကဆွမ်းစားရတာဆုံးခံရတာလွယ်လားမလွယ်ဘူးနော်အိုတိုလက်ဆွဲဘုံစားနေတော့ခြေမွေးရောင်ချောက်အိမ်စင်လျှောက်၍ညှို့အောင်မျက်နှာခွာရရှွန့်ဘွဲ့တင်ရောက်တက်တာတစ်ဖက်ဖြင့်မတစ်ဖက်ကြွသည်ကာလຫນွေမှုလေဆောင်ယူသည့်ဖုံမြူမျက်မှိုက်ကို၌ရေဝိုင်းအိမ်ဝတိုင်း၌ရင်ဝိုင်းသဲသဲငါမဲပုတ်ဆက်ချွဲနှက်တွေလူသေးခွေပင်နွားမစင်ကစသည့်များစွာယွန်းပွဲရာကိုမိခါချင်းချင်းကမိုင်ကရက်လဲထမင်းမုံဟောင်းကောင်းမကောင်းကိုမလောင်းတချို့လောင်းတချို့နှင့်တချို့ကဆဲဥပြေယဟန်ဖိုးချောင်းကံမှာ
จีกันตะโบชายะโมดีอโหออเสซุบเวจีบาระกาเตะดาญัสวาพะยาเลตะกะซ้นแค่ปုံบอกปะดาเนาะโอโตซอราบาวบอกดาตะเป้โอโตเลซั่วบงซาเนลุบงซาเนโตซอราบงซาซอราตะรองซาโอบอกดาตะรองซาปะมาตะเป้กูยินมาป้ายปิ๊ดมาตวาอูละตวาละโอโตเลซั่วบงซาเนโตฉีมวยยองฉอกไอ้เซนฉอกยวยตินงานกะละเนลองทาลุบาผิดအယောင်လေးချောက်ပြီးခြေထောက်တွေလည်းနေလောင်ထားတဲ့အတွက်အယောင်လေးပြောင်းပြီးခြေမွေးရောင်းချောက်အိမ်စင်းလျှောက်၍ညှို့အောင်မျက်နှာသူများအိမ်ရှိသွားပြီးတော့ငါလှုပ်စားနေလို့စားတယ်ဆိုတော့မျက်နှာမျိုးနဲ့သွားရလည်းမရဘူးအဲ့တော့မျက်နှာလည်းမျက်နှာသေးလေးနဲ့နေရတာဟုတ်နော်ညှို့အောင်မျက်နှာခွာရရွှွန့်ပွက်တင်ရောက်တဲ့သားအဲမိုးတွင်းဆိုလို့ရှိရင်တခါတည်းနေချွန့်ပွက်ကြီးနင်းလိုက်ရင်ဖြစ်ကနဲ့ပန်းတက်လာတဲ့ရွှွန့်ပွက်ရည်တွေကတင်ပါအထည်တက်ဆိုတယ်တဲ့ခွာရရွှွန့်ပွက်တင်ရောက်တဲ့သားတဖက်ဖြင့်မတဖက်ကြွသည်ကာလຫນွေမှုလေးဆောင်ယူသည်ဖုံမြူမျက်မိုက်ကို၌ရေဝိုင်းအိမ်ဝါတိုင်း၌ຫນွေခါကြတော့ဖုံလေးတထောင်တောင်းနဲ့လေကလေးတိုက်လိုက်ပြီးဆိုတပိတ်ကိုမဖွင့်ရဲဘူးတပိတ်ကိုမလုပ်တာပိတ်ထားဖုံလေးအမုံလေးဝင်ပါဆိုလို့နော်ကာလຫນွေမှုလေးဆောင်ယူသည်ဖုံမြူမျက်မိုက်ကို၌ရေဝိုင်းအိမ်ဝါတိုင်း၌ရင်ဝိုင်းတဲ့တဲ့ငါမဲပုတ်ဆက်ချွဲနှက်တတွေ့လူသေးခွေးပင်နွားမစင်ကစသည်များစွာယွန်းပွေရာကိုမိတ်ကချင်းကမိုင်ကရက်လေအဲ့ဒီလိုအိမ်ဝရက်လိုက်ပြီဆိုရင်တချို့ကလည်းအိမ်ရှိနာကိုဘက်ကနေဆိုဟိုအသာစေးရေငါးစေးရေတွေထမင်းတို့ဟင်းတို့တွေသွန်ချထားတာတွေနဲ့အနံ့တွေမကောင်းတာနဲ့ရင်ကောင်းတွေကတဝမ်းရင်ကောင်းတွေကဝိုင်းအောင်ပြီးတော့ကိုလည်းအနားရောက်ကဝုံကနေထပြန်ကိုအပေါ်လာနာအဲ့ဒါတွေနဲ့သွားရလာတာလွယ်သလားခက်လားခက်တယ်နော်ကာလຫນွေမှုလေးဆောင်ယူသည့်ဖုံမြူမျက်၌ကို၌ရေဝိုင်းအိမ်ဝါတိုင်း၌ရင်ဝိုင်းတဲ့တဲ့ငါမဲပုတ်ဆက်ချွဲနှက်တတွေ့လူသေးခွေးပင်နွားမစင်းကစသည်များစွာယွန်းပွေရာကိုမိတ်ကချင်းကမိုင်ကရက်လေဓမင်းမုံဟောင်းကောင်းမကောင်းကိုမလောင်းတချို့လောင်းတချို့နဲ့ကောင်းတာလည်းရှိမယ်မကောင်းတာလည်းရှိမယ်တချို့ကလည်းလောင်းတယ်တချို့ကလည်းမလောင်းဘူးတဲ့ဟုတ်ရည်စရာလေးတစ်ခုပြောလိုက်ပါဦးမယ်ဖုန်းကြီးတပတ်အိမ်ရှိဆုံးကံရွတော့တက္ကမကြီးတယောက်ကအိမ်တော်ဖေးရောက်နေတဲ့သားလေးကအိမ်ရှိမှာအမေကိုတော်ဆုံးကံကြွနေတယ်ဆိုဟဲ့အဲ့ဘီလိုတဲမှာပဲပြုတ်ရှိတယ်လောင်းလိုက်ဆိုတော့ကလေးကတကားဆွဲဖွင့်တော့ဝက်သားဟင်းတွေ့ရောအမေဒီဝက်သားပါလို့ဖို့နစ်ဖေးတွေ့ဝက်သားနစ်ဖေးတွေ့ပဲပြုတ်ကဘသူတွေ့အမေနော်အဲ့တော့ဓမင်းမုံဟောင်းကောင်းမကောင်းကိုမလောင်းတချို့လောင်းတချို့နဲ့မနေမကြီးနဲ့အဲ့ဒါတည်းတကယ်ရှိတာနော်ဘုန်းကြီးတို့ငငယ်တော့မန်လေးမှာဆုံးကကြွတအိမ်ရှိသေးတယ်သူကကိုတော်တည်းလည်းအများကြီးကြွတာလူလည်းအဖြစ်တင်လို့မရဘူးညာနဲ့ချီကြွတာဆိုတော့ဟင်းကောင်းကောင်းမလောင်းနိုင်ဘူးချင်းဟင်းရေကျဲပဲလောင်းရတာတနေ့တော့ဘုန်းကြီးတွေမန်လေးဘုန်းကြီးတွေလည်းမိုးရွာရင်ဆုံးကမကြွဘူးဆုံးကတပားမှကိုမကြွတာမန်လေးကထုံးစံမကြွဘူးဆိုတော့ကိုတော်တည်းကြွရင်ဆိုလောင်းဖို့ချက်ထားတဲ့ချင်းရလည်းအများကြီးပဲအဲ့ဒီချင်းကိုတော်တပားကလည်းရောက်စကိုတော်ဆိုတော့သူကမသိဘူးအထာမသိတော့ထွက်ရတယ်ထင်ပြီးထွက်ရောသူတပားတဲ့ပြုတုကြောင်တော့နဲ့အဲ့ဒီအိမ်ရှိရက်လိုက်တဲ့အချိန်ခလေးရလည်းပူစားတယ်အမေသာထမင်းစားတယ်ထမင်းကျွေးဆိုတော့ဟဲ့ငါဟင်းမကျက်သေးဘူးငါမရှိရှိတာနဲ့ကျွေးဆိုတော့အဲ့မှာရှေ့မှာဘုန်းကြီးလောင်းဖို့ဟင်းရှိတယ်အဲ့ဒါနဲ့စားဆိုဟဲ့ဘုန်းကြီးမစားချင်ဘူးတဲ့ခလေးရအောင်မလေးဘာဖြစ်လို့ဘုန်းကြီးကဘာဟင်းဖြစ်နေလဲအောင်မလေးခလေးရမစားဘူးအဲ့ဒါနဲ့ဟိုကတော့တိုက်တိုက်ခလေးအသာပြန်ပြေးလာတယ်ဟင်းဟင်းဘုန်းကြီးဟင်းမစားချင်ဘူးလို့ပြောတယ်ကဲထားပါတော့ထမင်းမုံဟောင်းကောင်းမကောင်းကိုမလောင်းတချို့လောင်းတချို့နဲ့တချို့ကဆဲဥပြဲယဟန်တချို့ကလည်းဟဲ့ကရုံကွက်ကိုလှုပ်စားပါလားနော်ဒါလည်းရှိသေးတယ်ဥပြဲဆိုတာကဒုံးကိုပြောတာဟဲ့ကရုံကွက်ကိုလှုပ်စားလက်တချီတွေပါတဲ့နဲ့ဘာသူများချင်လာတောင်းစားလဲဒီလိုမျိုးမကြည်ညိုတဲ့လူတွေပြောတာရောမရှိဘူးလားရှိလားရှိတယ်သာသနာဆန့်ကျင်ဘက်လူတွေကပြောမှာပဲနော်ကြည်ညိုတဲ့လူကတော့မပြောတာအဲ့တော့သုံးခံစားတာလွယ်လားမလွယ်ဘူးတဲ့အဲ့ဒါကြောင့်မို့လို့အဲ့ဒီလူရှာရင်းဖွေးရင်းနဲ့နောက်ကျခဲ့မယ်ဆိုရင်သူလည်းနောက်ကျရောဂိလန္ဒဆုံးတယ်နောက်ကြအောင်နောက်ကြရင်နှစ်ပါးလုံးမငတ်ဘူးလည်းငတ်ပါငတ်ပြီအဲ့ဒါဆိုရင်ဂိလနာမှာအာဟာရပြတ်ရင်ယောဂရင်လည်းတိုးမှာပါဗျာအသက်ရင်လည်းဆုံးမှာပါဗျာဒါကြောင့်မို့လို့အဲ့ဒီဂိလနုထပပတ်ထာကဆွန်းလူနာပြုစုသူဆွန်းတာလှူဒန်းခွင့်ပြုလိုက်မယ်ဆိုရင်ဒီကိုတော်လည်းတပိတော်အိမ်မချမ်းချမ်းသာသာဖုံးပေးဂိလနာအတွက်လည်းတပိတော်အိမ်မယူသွားဆိုနှစ်ပါးလုံးချမ်းသာလို့ယောဂလည်းငြိမ့်ပါလိမ့်မယ်ဗျာပျောက်ချင်လည်းပျောက်ပါလိမ့်မယ်ဗျာတဲ့အဲ့ဒီလိုဂိလနာပြုစုသူချမ်းသာရေးအတွက်တပိတော့တောင်းတာပါတဲ့ဝိတာခပြောတဲ့စကားတွေထဲမှာတပိတော့အတွက်ဆိုတာဘယ်နှခါပါတခုမှမပါဘူးနော်တော်တော်လေးမမြင့်မြတ်ဘူးလားမြင့်မြတ်တယ်မြင့်မြတ်ပါဘူးကဲနောက်တစ်ခုပါလေညာခု
กีฬานาเซ่เอ้เซ่เขาเด้กีฬานาเซ่ลูดังกูเป็นแบบนี้ลูดาวน์น่าเล่สุดละยาสวาพยาเด้กีฬานาตั้งกามาเต้นโดเรเซ่ไม่ยากเกออุสุยโยกาโตไหนเน่ตีเน่ตีไหนเน่เต้นโดเรเซ่ยากเกอเมสุยโนโยกาเย็นเล่เปียวบาบาพยามาเปียวดาวมาโยกามาโตเวเน่จ้าชีนิกุนยามาบาพยาเอร่าจาวกีฬานาตั้งกาฉันตายีด้วยกีฬานาเซ่ลูดังกูดาวน์น่าบาพยาเป็นกูสิด้วยชาวกูสิด้วยคนกูมีอะไรบ้างยากูเนาะยากูยากูยากูส่วนยังพ่อยังทับเจ้าแล้วมันเนาะยากูก็รอพ่อยังลงมาใจด่าเบี้ยปีมาเบี้ยมันเนาะนโมยตัวจ้ายากูเอจ้าเรียกว่าเบี้ยยากูเอจ้าเนเน่ไปเบี้ยมาไม่ยากีเบี้ยเนี่ยแต่พ่อจ้าบีท่าลุงกูทุกข์ยากมันเนาะบางทีลุงเลยสอพ่อยังไงไงลงมาพ่อยังสามประเด็นกันเตียยังอัดทัวร์เราพ่อยังอุลีพ่อยังเมนเตียยังอัดทัวร์ไม่สุดเตียอัดทัวร์ใครเนี่ยอัดทัวร์ใครเนาะเนเน่โมบูจะฆ่าอัดทัวร์ตรงน่ะแต่ฆ่าเนี่ยอัดทัวร์ใครน่ะสุดทว่าตะโกตะละนะละคลีลุงไงอะแต่สักคนนึงเนี่ยชีดิดากูยังเว้นเนี่ยดิเราเยอะชีอาทว่าไอ้ลูกอาทว่าลุงไงสุดอ่ะสาจีอะไรไม่เห็นหรอสาจีเนี่ยเลยส่งแต่เป็นกูเชื่อชีดิอาบาลเลยสามเบี้ยอยากกูจะสามเบี้ยกันเนาะสามเบี้ยบอกกันเลยเชื่อยาวแล้วเลยกูเป็นนั่นมาดิลูกกูรู้ไปเยอะชีอาทว่าบิดอ่ะน้าเนี่ยกูรู้ก้าจังได้วิญญาณวิสัยลูกตัวส่งซะกูว่าสาจีน่ะก็ส่งกูเชื่อมาชีดิอาก็อยากกูเนาะส่งไปบาลูเลยดาวน์โหลดมาไม่พีโยกี้อะไรเช่นนี้เปล่าอะไรไม่เจ็บตาปัญหาตาอะไรตัวหน้าตาอะไรไอเดียพ่อยิ่งเจ็บถ้าเราแต่ลุงไปร้องมาสามเดือนไม่ตาตัวนะแต่ข้าเรื่องเจ็บถ้าสามเดือนกูอัดเด็กกูมึงตัวเราไปแต่ข้าเรื่องแต่เป็นนิมก้อนเราตามมาบ่เลยกูใส่เทมาแต่ข้าเรื่องกูไม่ตาแล้วพอพี่ที่เชื่อมาเมียนี่ได้ตุ้มยาส่งมาสาวกงลูกสามเดือนส่วนเนี่ยชีตาดีเลยกูเชื่อกูเราส่งสาวกูว่าสามเดือนด่าจีเดมันเลยจ้าจ้าเราไม่ขันไอ้น้องเอ้ายากูอจูเซมิโอเดพยาหัวได้อจีนเจ้าเลยพยายากูเต่าลุชิเลจีเดเนาะเลจีเดสีชวนเนี่ยสีชวนเนี่ยด้วยปัสสาวะวันมีสาเชวันมีอาการเนี่ยด้วยพ่อยี่เนี่ยมาค่ะแต่หน้าเบสาระโอ้สงฆ์อาจจะพยานละแต่หน้าสาสุรที่สาเลจีโอไปเที่ยวมาสาไม่ใช่หรอไม่ใช่หรอพาริขันเนี่ยเลเรขันเนี่ยน้องเลยสงสารสุยเลเป็นทายสงฆ์เลยสาลุไม่เว้นแล้วยังจะสามเบี้ยเต่าชาเลยลุชิยังสามเบี้ยก็ยิบชิดเดด้วยเลเป็นลุไม่ยาวไม่ยาวเลยด้วยที่เลี้ยงก็เด็ดตัวไหมส่งตัวไหมเนาะเลี้ยงส่งเนี่ยเลี้ยงแทนเนี่ยเอร่าปีลูกศิษย์เลี้ยงเชื่อตัวเรื่อยด้วยที่มาสาลูกศิษย์ว่าเสมาเบี้ยวละเบี้ยเรวันมีเล่กาวเนี่ยแต่จังจะมาเย็บส่งสีโยกาด้วยเลยกาวเนี่ยสีชวนเนี่ยเนาะเอร่าโยกาบางส่งเดียวกาวเนี่ยด้วยแม้จะเบี้ยก็สามเบี้ยวขึ้นสามเบี้ยวจูเซมิวยากุจูเซมิวฮอบไปเลยฮอบไปถ้าเรื่อยด้วยวิตาคากาเอรีจูเซมิวตั้งอะไรยาสีจีนุเอร่าก็เลยลู่ได้ลู่จูเบี้ยวละมั่วเนาะเราต้องเนี่ยตั้งอะไรเบี้ยวตาวตรงเนี่ยต่างกันมาที่โจยาเลยแต่จำพ่อยนุแต่อยู่ไอจีเลยดูเรื่อยๆมันแน่เนี่ยหยาผ่าตาวเนี่ยเชื่อใจจอดว่าพี่ส่วนด้วยวันมีอ่ะอันเนบีคนเชื่อใจจอดตรงอันเนบีเนาะอันเนี่ยเลยใช่ไหมสามเบี้ยวสระกันเจ็บบิดาพี่แต่ดูวันมีเตะล้มล้วงแต่จำสองสิสามเบี้ยวตาปูบุเล่ตุ้มยาถ้าตาวใครหนักก็โดนน้ำไม่ได้เนาะแต่คนเชื่อใจจอดตาอายุสูงมาตาวตาวพี่ยังบาลัวมาเนี่ยจะรอทำไมจะบอกเนี่ยเดี๋ยวจะรอเลยเอ้ยเย็นมีเย็นเย็นวันมีอะไรบ้างเลยเย็นมีไอ้เย็นเนี่ยข้าจะรอลุงเอ๋ก็วันมีอาการเดี๋ยวเช่นไหนเลยลูกจี้อ่ะไม่เช่นไหนหรอกแต่จำไม่รู้เนี่ยไอ้เดี๋ยวเช่นเนี่ยบาดเอาเด่นสามเบี้ยวเอาเด่นเลยแต่จริงจริงเอาเด่นเนี่ยพ่อยิ่งมาบ่าวนะโอเคถ้าบอกว่าเอรีลูสามเบี้ยวจะเซมิโอโกตั้งกายาสีจินูที่พี่รอดาวน์นะบ้าพี่อ่ะเด็กเป็นนักขุชิตัวคนนักขุชิตัวพี่เนาะน่าจะขุจันดีเลยเป็กคนนี้ตั้งกาอาเย็ดนกเด้งอ่ะเนาะเย็ดนกสระบ้าเย็ดเด้งอ่ะบ้างยีเล่เต็งงานยาสวาบยากะเพ่กุนีเต็งงานอุเล่เต็งงานก็งาเร่เป็กคนผิวดายีเล่เต็งงานมาเบางาเกอสุระทีโลพ่อยโลต้องเดอพี่มายินล้วนเต็งงานเนข้ามาอปูวุฒิเดบ่าวมีโลเต็งงานมีแต่เถอะอารมณ์บ่าวยังเป็นเถอะงาเดอเอริงาเร่เป็กคนผิวดางาเร่เป็กคนผิวดาสุระแต่ข้ายีชูร้องไม่สวยบ้าเบ้ยีเล่ยังไม่ชีบยาวไม่ชีดอแต่ข้าร้องว่าเพ่กุนีมาเล่เด็กเก่งงานมีเทมายีชูจัดยีชูรอยีเล่เต็งงานไม่ใช่อุลีลงดีเบ็ดรู้เลยชัวร์อะอากงลงดีได้ไม่ชัวร์ในเรื่องใช่ไหมพี่เดชามาจะซูการเล่เบ้เพ่งงานมีเท่าไรยีชัวร์เบ้กุนีมาเรื่องเนี่ยเงี้ยเงี้ยพี่เดชาเรียลเนี่ยเงี้ยเงี้ยด้วยเราสาบีบ่เอ้ยเช่นมาดูเงี้ยเงี้ยเยื่อเนี่ยพับพี่ดูเต็งงานวุ่นด่านเนี่ยแต่พี่เรามาดูดูการมุ่งอายุขันซาบ่าวน่ะแต่จีมาวุ่นเลยพับพี่เนี่ยอะไรเนี่ยพี่เนี่ยวันซาร์อ่ะเบ้กุนีมาเรื่องเขามาพอยู่เอริลูชิโดเบ้กุนีมาเรื่องมาเลยเต็งงานมาบาเป็นนิยาเรศุระเสสุยงชาวเวก้ามาเรียนสวาพยาปีรอตุลบ่ายเอ็มีมามัดเด่นเดือดลุตุญาดีแก่เย่แก่เย่บุญเลชีเดือดด้วยเบกุนีต่างกันมาเอริดูขันมาจงอ่างลุ
ภิกขุนีตังฆาโกเยตนุติงฆาหลุดั้งกวนตองดาบามัสสวาพะยาเด้อซอบะนะคุชิชิบาครับแกถ้าโซยิงวิตาคาตองดาตู้อั่วละตังฆาด้วยตังฆาครับดังเมวิตาคาเนี่ยมัสสวาพะยาบะดูกะป้าเมเทนอ๋อมะเนสิงคโปร์อ่ะโปถูเนี่ยวิตาคาเนี่ยมัสสวาพะยาบะดูกะป้ามะเนี่ยเจ้าจ้ะมัสสวาพะยาป้าดาบ่อ๋อมะเนวิตาคาป้าว่าตะเป็นญุตะญานบาหลุบอกแกซูซูไลซูไลติยันมังกาติยันมังกามะจันยะอองมะจันยะอองลงวะกုံซินลงวะกုံซินอะกုံเมอะกုံเมตะเป็นญานดออสวันดีตะเป็นญานดออสวันดีติยันมังกาติยันมังกามะจันยะอองมะจันลงวะกုံซินลงวะกုံซินอะกုံเมอะกုံเมตัพเปญญันโดอสวันดีตัพเปญญันโดอสวันดีโอเคตี้เสียหมั่นนะญะตะคู่มามะจั่นยะอ๋องตี้နိုင်น่ะบาญญันแลดีชูตองเยนอกกွယ်มาวิตาคาจั่นเท้เด้ซอพะยาไม่ตี้ล่ะตี้ล่ะไม่ตี้ครับวิตาคาป้าตะหลอกดอญัสวาพะยาก็ไอ้นี่ตะหลอกไว้ชื่อนะเอาไม่หลูเปียวๆยังเปียวดาบามันเนบ้าได้ซะงาไอ้นี่ตอกชื่อดูดิไม่เปียวล่ะไอ้ไอ้ไดแม้ญัสวาพะยาตี้ดาบ่วิตาคาตะหลอกเนี่ยไม่ปี้ได้อูซะตี้แหละเนาะเป้ปี้ยังบ่ลงมาอยู่มาเนาะตู้มาโลอัจแจไม่อยู่ล่ะสิล่ะสิแหละดาวญัสวาพะยาตี้แหละดําแล้ววิตาคาเมไล่ดอวิตาคาตะดวยลงผีตัวดาตางาด้วยเจ๋เป้ตู้ด้วยตะคู่มาไม่ป่าวนะพะยาพะยาก็วิตาคาแท้ปูป้าได้เลยเอาตะမျိုးเม้มาบ่เนาะအဲ့တော့တပ်ပညာတော်ကသိစီရမှန်သမျှအကုန်သိတယ်တဲ့ကဲတပ်ပညာတော်အစွမ်းလေးနောက်တစ်မျိုးဆိုလိုက်ပါအောင်ဘုဒ္ဓတပ်ပြန်နော်သိသိတရားသိသိတရားညာအပြာ၌ညာအပြာ၌ခေါ်ထားစပွဲခေါ်ထားစပွဲနိတွယ်တွယ်ကိုနိတွယ်တွယ်ကိုချဲလဲစုံလင်းချဲလဲစုံလင်းအကုန်မြင်အကုန်မြင်တပ်ပညာတော်အစွမ်းဒီတပ်ပညာတော်အစွမ်းဒီကျွတ်ထိုက်သွေညာဝေနေဤညာဝေနေဤဣန္ဒရေစရိုက်ဣန္ဒရေစရိုက်သူအကြိုက်ကိုသူအကြိုက်ကိုနိုင်ချွတ်ဆုံးလင်းနိုင်ချွတ်ဆုံးလင်းအကုန်မြင်အကုန်မြင်တပ်ပင်ညံတော်အစွမ်းဒီတပ်ပင်ညံတော်အစွမ်းဒီတပ်ပင်ညူတညံအစွမ်းဘယ်နှပါ၃ပါ၃ပါเนาะသိစီအမှန်တမအကုန်သိတယ်တစ်ချက်အဲ့သိထားတဲ့တရားတဲ့မှာမှဒီပုဂ္ဂိုလ်ဘယ်နည်းနဲ့ဟောရင်ရမလဲလို့ဟောစရာနီလန်းမျိုးစုံကိုသိမြင်တာလေတပင်ညူတညာဟောနာမဲ့ပရိသတ်ရဲ့အနေထားဟာသူဟာဘယ်ဇယိုက်ရှိလို့ဘယ်တရားဟောမှသင့်မယ်လို့ပုဂ္ဂိုလ်ရဲ့ဇယိုက်ကိုသိတာလေတပင်ညူတညာလားအစွမ်းဘယ်နှပါရှိဒါကြောင့်ဖခင်တရားဟောရင်တန်းပြီးတော့ကြွကြတာနော်ဘာဖြစ်လို့လဲဖခင်ကဒီလူဘယ်ဘဝကဘာတွေလုပ်ခဲ့လို့ဘယ်ကုသိုလ်ပါခဲ့တယ်ဘယ်ဇယိုက်ရှိတယ်ငါဘာဟောပြရမယ်ဟောတော့လေဘယ်နည်းနဲ့ဟောရမလဲနော်ဘာဟောပြရမယ်သိတာတခုနော်ဘယ်နည်းနဲ့ဟောပြရမယ်သိတာတခုနော်အဲ့တော့အဲ့ဒါနဲ့ပဲလူတွေကဖရာတရားဟောရင်တရားဝဲပြီးတာနဲ့မသိလက်သိလားသိပါဘူးအခုခေါင်းကြီးတို့ကြတော့မသိဘူးမသိတော့ဝလုံးရှင်နဲ့ရမ်းရတာပေါ့နော်ဝလုံးရှင်နဲ့ရမ်းဆိုတော့ဒီမှာရှိတဲ့ပြိဿတ်တွေငါဘယ်လိုတရားမျိုးဟောပြီးတော့တို့တို့အကျိုးရှိနိုင်မလဲဒါတော့နှလုံးသွင်းရတယ်နှလုံးသွင်းပြီးဒီတရားတော့တို့အသိတစ်ခုတိုးလောက်ပါတယ်ဒီတရားဟောရင်တော့တို့အတွက်အသိဉာဏ်လေးတွေပွင့်လောက်ပါတယ်စသဖြင့်အဲ့လိုကိုကနှလုံးသွင်းပြီးတော့ဟောပြရတာတဲတဲ့လူလည်းတဲလိမ့်မယ်မတဲတဲ့လူလည်းမတဲဘူးဒါမတတ်နိုင်ဘူးလေခေါင်းကြီးတို့မှမှတပည့်ညွညာမရှိတာမရှိတော့ပါလေဝလုံးရှင်နဲ့ရန်ထိတဲ့လူလည်းထိထိတဲ့လူကြတော့အမလေးတပိတော့ကြည်ဟောနေတယ်လို့ပဲမဲသူကဒီလိုပြောတယ်ကိုကဘဝင်မြင့်လို့အောင်ရသေးတယ်နော်မထိတဲ့လူကြကိုတော့ဘာဟောသွားမှန်းကိုမသိဘူးဆိုတာကွာပြန်ဟောကဲအဲ့တော့မြတ်စွာဘုရားမှာကတပ္ပညုတဉာဏ်ရှိတယ်ဒီတော့တပ္ပညုတဉာဏ်ကသိစရာအကုန်သိတယ်ဆိုဝိတာခမှာနောက်တစ်ခုကြံသေးတယ်ဘုရားမသိဘူးလားသိပါဘူးနောက်တစ်မျိုးထပ်မေးတယ်ဝိတာခနင်ဘာအကျိုးလိုခြင်းလို့ဒီဟာတွေတောင်းတာလဲထပ်မေးတော့နှစ်ခါမေးဝိတာခခြံထားလို့မရတော့နော်အဲ့တော့ဘုန်းတော်ကြီးတော်မူသောမြတ်စွာဘုရားတဲ့တပိတော့ဒီဆုတွေတောင်းတဲ့ရည်ရွယ်ချက်တခုရှိပါသေးတယ်ဘုရားဘာလဲဆိုတော့တရင်ဝါလကျွတ်တဲ့ခါမှာတန်ဃာတော်တွေကမြတ်စွာဘုရားဖူးဖို့ဆိုပြီးတော့တာဝတိကိုရောက်လာပါတယ်တဲ့ဘာဖြစ်လို့လဲဘုရားကတာဝတိပြည်မှာ45ဝါရှိတဲ့အထက်က25ဝါကိုတာဝတိပြည်မှာနေတာကြံတဲ့ဝါ20ကိုဟိုနေရာဒီနေရာခွဲနေတာเนาะတာဝတိအနေအများဆုံးအဲ့တော့တန်ဃာတွေကတရင်ကျွတ်ပြီးဆိုဝါမဆိုခင်တည်းကကမ္မထမ်းယူပြီးတော့တင့်တော်ရနေရာအတိအသီးသွားကြတာဘာဖြစ်လို့လဲတာဝတိဘုရားနာမကြီးနေလို့လည်းမရဘူးဘယ်ဒီသူတို့ကအကုန်လုံးနေရင်တာဝတိမျိုးကလူတွေလူမမလူနိုင်တော့ဒါဒုက္ခရောက်မှာပေါ့အဲ့တော့တင့်တော်တဲ့နေရာတွေခွဲသွားပြီးတော့ကမ္မထမ်းယူတရားအထုတ်ကြတရင်ဝါလာကျုပ်ပြီးဆိုသူတို့ရထားတဲ့ကမ္မထမ်း
อาตมนี่จะกรรมฐานเตียท่าได้เตียอุชอบผู้ด้วยพระญาติโยจั่วล่ะจ้ะเอ้อหลุจั่วล่ะจ้ะรอตบอตุยาอุสุเนอุสุเนบ่3บาตะสุ5บาตะสุตะโชแลอะบ้า50อสุไล่ตั้วยัง50อสุย่องหินพระญาติก็ตินโนโหมาอศีเปียละณีทายินซวยแกปันยินอศีเปียละเตียอัธุฏฐาอศีเปียละเบลูฤชิแลซุอะมะโกรอเตชอบไปอีๆเอ้อแล้วไอ้หลุฤลาชอบแต่คันมาตะโชโกรอฤก็อศีพระญาติดีโกรอเปลี่ยนโนมูตั้วบาบีโกรอตะบ้าดอเปลี่ยนโนมูตั้วบาบีดีโลชอบบาเดเอ้อหลุชอบแต่คันมานอกเสร็จด้วยเมกุนนี่บาถั่วลาเลยสรอกไอ้กูรอเนี่ยลายากติตะบี้ดอโตตี้จินบาเดพะย่ะโหลญัสวาพะย่ะกูตางาเนี่ยเมบาเดพะย่ะดีโหลเมเดคันมาญัสวาพะย่ะกะดีกูรอเฮ้ตอดะบันผิดทวาบีกติมะเมเนดอตอดะบันโซอเปนมะจ่ารออูเปนเนาะดีกูรอดอตะกะดากันผิดทวาบีดีกูรอดออนาคันผิดทวาบีดีกูรอดอยะหันดาผิดโหลปรินิพพานสันทวาบีไอ้โหลญัสวาพะย่ะอเม็งชิบามาพะย่ะดีโหลญัสวาพะย่ะอเม็งชิเดคันมาตะบี้ดอมากะไอ้กูรอดินอกกูไล่บีเมมาพะย่ะအဲ့ဒီယဟန္တာဖြစ်သွားပြီးပြိဋိဘံဆန်သွားတဲ့ကိုတော့တာဝုထိမှနေဘူးလားလို့တပည့်တော်မေးမှာပါဗျာအဲ့လိုမေးလိုက်တဲ့ခါမှာတာဝုထိနေဘူးတယ်ဆိုရင်ဧကန္တဒီကိုတော်ဒီငါ့ရဲ့အလှူရှစ်မျိုးထဲမှာတမျိုးမျိုးကိုတော့မလုပ်ဘူးလားခံယူပြီးသွားပြီเนาะငါ့အလှူကိုခံယူပြီးတော့ဖုံးပိပြီးသုံးဆောင်ပြီးအသုံးပြုပြီးတော့တရားကျင့်ရင်းနဲ့ယဟန္တာဖြစ်သွားပြီးဆိုတော့တပည့်တော်ယင်ထဲမှာအတိုင်းမသိနှစ်သက်ကြည်နူးမှုပီတိတွေဖြစ်มาပါဗျာတဲ့သူလိုချင်တာပါလဲပီတိပစ္စည်းမဟုတ်ဘူးเนาะဘာလိုချင်တာလဲအတိုင်းမသိနှစ်သက်ကြည်နူးတော့အော်ငါအလှခံပြီးတော့တရားကျင့်သွားတဲ့ကိုတော့ယဟန္တာဖြစ်သွားပြီဆိုတော့ဒီလိုယဟန္တာဖြစ်အောင်အထောက်ပံ့ပေးလျက်တဲ့အလှကိုငါလှူလျက်ရတယ်ဆိုတော့မကျင်နိုင်ဘူးလားကျင်နိုင်ပါဘူးကျင်နိုင်တယ်ပီတိဖြစ်มาပါဗျာတဲ့အဲ့ဒီပီတိတွေအားကောင်းနိုင်ရင်ပတ္တတိပါမောက္ခဝမ်းမြောက်မှုဖြစ်လာမှာပါမြတ်စွာဘုရားပိဋိပံမောဇ္ဇနှစ်သက်ပုံဝမ်းမြောက်မှုတွေတိတ်အားကောင်းလာလို့ရှိရင်ပတ္တတိကိုရောစိတ်ရပါငြိမ်းအေးမှာပါဗျာကိုရောစိတ်ပါငြိမ်းအေးလာလို့ရှိရင်ဒုက္ခကိုချမ်းသာစိတ်ချမ်းသာရမှာပါဗျာဒုက္ခရပြီဆိုရင်တမာတိစိတ်တည်ငြိမ်မှုတွေအားကောင်းလာမှာပါဗျာအဲ့ဒီလိုတမာတိအားကောင်းလာလို့ရှိရင်မြတ်စွာဘုရားတပည့်တော်အိန္ဒြေ၅ပါးဘု၅ပါးဘုဇင်၇ပါးမေခင်၈ပါးဒီတရားတွေပွားများရင်အထက်အထက်မဲ့ပို့ရဖို့အထောက်ပံ့ဖြစ်ပြီပေါ့ဗျာအဲ့ဒါလိုချင်လို့တပည့်တော်တောင်းတာပါတဲ့ဒါမြင်ဝိတာခလိုချင်တာဒီပါလေတရားเนาะတရားလိုချင်တာเนาะအဲ့တော့ဒီနေရာမှာဘုန်းကြီးတို့တရားတော်မှတွေအခုဘုန်းကြီးတို့ကိုမလှူလားလှူလားဘုရားကရဒုက္ခရမအကြောင်းဆရာတော်ဖရာနဲ့တကွဂောဘကအဖွဲ့တွေပြီးတော့အခုလာကြတဲ့တရားတော်မှတွေပေါ့အခုဘုန်းကြီးတို့ဒါစင်ရင်ပြုစုထားတာပေါ့ဘုန်းကြီးဒီမှာလှူတာရောအိမ်ဒီမှာဆွန်စားကွန်စားကြွရင်လည်းလှူတာရောအလုံးပေါင်းပေါ့ဓမ္မပူဇာဆေပရေဓမ္မပူဇာကဆေပရေတာကသွမ်းပရေတာကအဲ့တော့အဲ့ဓာတွေလှူလိုက်တာဒီဘာလို့တာလဲပေးတာဘာလို့လိုက်တာလဲပေးတာပါเนาะပေးပြီးရင်ဘာလို့ရမှာပြန်ယူရမှာအခုတို့ပေးလိုက်ပြီเนาะပေးပြီးရင်ဘယ်လိုပြန်ယူမလဲအခုဘုန်းကြီးတို့တက္ကမတွေလှူတဲ့အကြောင်းကပါလဲတိန်စရာဓမ္မတူတာအကြောင်းတိုက်ကဲအဲ့ဒီအကြောင်းတိုက်မှာတန်ခါ200ကျော်ရှိတယ်เนาะပရိယတ္တိသာသနာတာဝန်ထမ်းကြတယ်စာတွေသင်ကြစာတွေကြက်ကြတယ်ဘုန်းကြီးတို့ကလည်းအကြောင်းတိုက်တွင်တန်ခါတော်တွေကိုသာသနာပြုတော့ဘုန်းကြီးတို့လုပ်ငန်း၄မျိုးရှိတယ်။စာရေးစာချတရားဟောတရားပြဓမ္မဒုဒ္ဒလုပ်ငန်း၄မျိုးခေါဏဒကမကြီးတောင်းမေးတယ်ဓမ္မဒုဒ္ဒဆိုတာဘာလဲတဲ့ဓမ္မဆိုတာတရားဒုဒ္ဒဆိုတာတမန်တရားတွေကိုလူတွေထံရောက်အောင်ပို့ဆောင်ပေးတယ်ဘာလဲတမန်အဲ့ဒါကိုဘာလို့ခေါ်လဲဓမ္မဒုဒ္ဒတရားတမန်ဖရာဟောတရားတွေကိုလူထံရောက်အောင်ပို့ဆောင်ပေးတယ်တရားတမန်လုပ်ငန်းကိုဓမ္မဒုဒ္ဒလို့ခေါ်တယ်နော်အဲ့တော့ဘုန်းကြီးတို့လည်းလုပ်ငန်း၄မျိုးနဲ့ပို့ဆောင်ပါတယ်စာရေးပြီးတော့လည်းစာဖတ်ပရိသတ်အတွက်တရားရအောင်ပို့ဆောင်တယ်။စာချပြီးတော့လဲစာတင်သားတွေကိုသုတ်တန်တန်တရားရအောင်ပို့ဆောင်တယ်။တရားဟောပြီးတော့လဲအခုတရားနာပရိသတ်တွေအတွက်ပို့ဆောင်တယ်။တရားပြပြီးတော့လဲငြိမ်းအေးမှုရအောင်ပို့ဆောင်ပေးတယ်။အဲ့ဒါတရားဓမ္မတူတလုပ်ငန်းဘယ်နှခု။အဲ့ဒီလုပ်ငန်းလေးခုကိုလုပ်နိုင်အောင်လို့ဘုန်းကြီးအကြောင်းကတန်ခါတွေကိုသင်ရင်းနဲ့ကျင့်ဆိုပြီးတော့အသင်ရောအကျင့်ရောတခါတည်းတွဲပါတယ်။မနေ့3:45အိပ်ရထားရပါတယ်။ပြီးတော့ယဟန်တန်ခါတွေထုံးစံအတိုင်းပဲ4:15မျက်နှာသစ်ကိုလက်သတ်စင်ဖို့အချိန်ပေးပြီးတော့4:00ကနေပြီးတော့4:00ခွဲအထိဗုဒ္ဓနုတ္တိမေတ္တာအတုပမရဏတ္တိကိုဆောင်တရား၄ပါးပွားပါတယ်အဲ့ဒါပြီးတဲ့နေ့တစ်ဆက်တဲ့နောက်9:00ဝဲဆက်ပြီးတော့ဝိပဿနာကမ္မဋ္ဌာန်းစီးပြန်ရပါတယ်9:00ထိုးပြီးဆိုရင်မိမိနေရာမိမိပြန်အမျှဝေးပြီးတော့ပြန်ပြီးရင်စာလေးပေးလေးကျက်အာယုံတက်လို့တုံးခေါက်ရင်ဆုံးသွားစားနောက်တနေ့ကုန်ည10:00အထိပရိယတ်တိလုပ်ငန်းတွေလုပ်ရပါတယ်အဲ့လိုနေ့တနေ့ကိုပฏิပတ်တိနဲ့စပြီးတော့ပါတယ်ပရိယတ်တိပฏิပတ်တိနဲ့စပရိယတ်တိအဲ့ဒီလိုသင်ရင်းနဲ့ဘာလုပ်သွားကျင့်သွားတယ်ကျင့်သွားတဲ့အတွက်သင်ယူမှုပြီးမြောက်ရင်အကျင့်လဲပါသွားတဲ့အတွက်ဒီပုံကိုယ်ဒီဓမ္မဒုဒ္ဒတရားတမန်လုပ်ငန်းတွေဆက်ပြီးတော့မလုပ်နိုင်ဘူးလားလုပ်နိုင်ပါတယ်အ
เชิงสังเสียมดูเราเนาะที่มาเจ้าเจ้าอะไรบ้างน่าอุปโภคเนี่ยได้มาเลยดีดังอะไรว่าสุนัขพิจารณาการเดียร์เนี่ยที่ถ้าเดียร์สักคนนี่เนี่ยอัตวัดมาพิจารณาสาจาพงยาสาโอ้เขาเลยเป่าสาต่างกันเลยส่งอากงนุ่งอัตวัดเอร่าบับเชลูเลยเจ้าตะขาเรียบาดวายน่าไปสาเดินปีดันเนี่ยตาดนาบิลงงานลูกโตส่วนเลือดมีเอาเลยยาร์ยาร์เออเอริลูกพงยูยี่วเจ้าเนี่ยเดินปีดันเนี่ยนี่อาบาตะขาเรื่องมาเรียทับบันปีเลยแต่เมื่อเนกาสักการณ์เนี่ยพงยูเสพยาเลยบ้างมาเมื่อเนกาพงยูยาวโตเสียรออุดุบียากะทีก้าเด็กการกมาริกาเชิญพี่เจ้าตั้งอาริด้วยสมบริตาลูเจมาเร่ลูเจเนี่ยด้วยเชิญพี่เนเน่เท่หอบีบาเดี๋ยวพี่รอลูกข้ามุลารามอบาวพี่าเดี๋ยวลูกลารามบ้านเดี๋ยวจอมลูกพี่มาเบี้ยวเจมุสเสียรอมอบาวทีก้าลูเจลูเชิญพี่กันเนเน่เบี้ยวยงในบาเฟเชิญพี่ทบเบี้ยวไปเลยบ้านเสียรอไม่ใช่เด็กพงยูเบี้ยวเลยด้วยลูได้บ้านเลยมันเนกาบะมังเวนเนเน่ส่วนเนาะสมบริตากะเต็งเตียลีเซจโจโจเราใช่เด็กบะมังเวพงยูเนวากันมากะงาเซวิ่งเจนเอาสิเดอารมณ์บ่อยเตี้ยกู้เซเนเนลิส่งเนบ่อารมณ์พ่อใหญ่เลยซ้อซ้อลงมาจ้องได้ตั้งกันเนี่ยจวนเนี่ยนี่เดพ่อใหญ่มันจีมันเจ้ากันนักกูท้าเดยีดูยีสิอะคู่สาบุเลยดูเดแบบพี่ดูเดตั้งอะไรอ่ะพ่อใหญ่ดูส่งกันทั่วลุไม่ยากเดเนี่ยพี่เดดูคู่จุ้ยส่อพ่อใหญ่คู่ห้อคู่จุ้ยคู่ห้อคู่จุ้ยติลุลงมาเลยแต่ข้างานเนี่ยพี่องค์เนี่ยตะคู่กูพี่ตัวยังจีมันนี่เดตั้งอะไรด้วยสาวนี่อ่ะพ่อใหญ่สิเนาะกิสามิชูพ่อใหญ่ไม่สิเนาะแค่พี่ดูสมบัติได้ลดเงินเนี่ยลดเงินไปมันมาลดไหนได้บ่แต่พี่รู้เลยลงงานมาเล็บบ้านลูกมาเล็บบ้านอุตส่าห์หูมันเล็ดด้วยช่วยได้ลงงานอุบะอุตส่าห์ไปลงเนี่ยละแต่เราไม่เนกามาที่ยาวดอกสมบัติได้ลู่เจนเนี่ยสุดลู่ไล่เด็ดลู่ได้เชิงงานทราบหรือพวกยังแก่แต่ส่วนงานบ่มาบีบยันยาวยิ่งแต่เนี่ยอุทัยไปเลยไม่สมบัติได้ไอ้ลู่ตัวบีดอกพวกยังที่อัลลูขันเปียนตัวหูยาวแต่เนี่ยแต่บีดอกแต่เนี่ยอุทัยไล่บ้านละอ่ะคุณส่วนยังงานยาจะเจ้าหลับเชื่อตัวกูช่วยโบเวลงน่าอยู่นะทีก็ซาไปเลยดอมะโอมาแกแต่เราซายาบิสุงาเซลลงมาพี่เมย์สโรตอนนี้มาลลโลเซงายาจอลาวดอชิบาบาเลยเออดาฮาเบก้าซาเรลูเลสอย่างเซงกับปุ่นังกาซาเรลูเนาะพออยู่โฮมาลูดากาโรอเมียช่วยนี่เนี่ยลูดาเนรันช่วยนี่อะไรกิซากูเชื่อโบดาวเบอุซาบิโลนะทีก็ซาไปเลยดอพออยู่สูบเยอะตัวละอะคุทีก็อะคุลูเรแท้มาเลยดูอะดูมิวซาคุยสวนบริดากาดอลาคอนทาวน์เลียชาวเซงาเจสโรทีอุซากาสมบริตาเดียวเวมาบาเซบริตาต้องดาวเดียร์นั่นเซงอาเจนักบ้องยันจะต้องจะทำโจโจบอเอริโอซากะพมังวินเนตเนบิลูชิเองหูยาวยันตาแผ่นเนื้อกูเทมาบาแบบพี่รู้เลยพงยี่เจ้ามาเย่ก้าวเนียงกิสามิชิตเลยอัตเตขันนาสระมามีเอวมามีเรื่องเดียวดังเงินเด็กคู่พี่ตัวยันเอรินิยามาตาดนาสูยตัวมาสูรุนิยาลีอาพงยันตบวจัดแบบพี่รู้ตบวจัดตัวเรยาวเนมารุติสิดามบอเปลี่ยนตัวเลเซียเลยไม่ใช่ดอกกุโรดีมาอายุว่าไม่ใช่ที่จะได้ส่งการน้องตัวเสียไม่รู้มาตัวอาวุธสุดว่าเปลี่ยนบ้าอายุน่าเชื่อมัวไม่ใช่ดอกซาบิซาซาบิซาเท่าเช่าลูลูยาได้ด้วยทีนี้อะไรหาซาเดนได้ด้วยชาจุยอะไรกิจกรรมการด้วยจันนากูก้าวเนี่ยอะไรชาจุยอะไรกิจกรรมอะไรตั้งอาชีพมาลูดอกเซนจีวาได้พอยนู่นเลยพอเบียร์การก็มาเรียกลูบีอะไรทีนี้แทบเชื่อใจด่านเนี่ยน้าโอ้มันนี่การลูไล่ด่านเนี่ยพอยนู่นเบียร์จันอะไรตะคุกอ่ะทีก็อันลูกานี่ทราบอยู่แล้วพ่อยิ่งจะมาแผ่นเนี้ยกูสมบัติตาซาแทบจะบาดเลยแล้วดีอะไรกันก็มาดีวันเมื่อวันตาพี่ผู้พอดีกันมาซาอะไรอย่างพ่อยิ่งแทบจะมาบอกเดือว่าย้ายอะไรกูนั้นย้ายอะไรกูนั้นเนี่ยไปสุดเลยปั๊บมาเลยรอมาแทบจะผู้ดีอะซาอะไรเด็กขาจะรอมาพี่มันดีกว่าแทบจะรอมาสุดเลยตีลีเล่วันไปรอเนเนียเนเนี่ยเพื่อแทนเนี่ยกูจะรอเนี่ยลิงอายเราแผ่นเนี้ยกูงายจะจะเรายาวตัวนะบ่แกไอ้ดอกไอ้ที่จังได้กูลูท่าเลยไอ้ที่จังได้กันเนี่ยแต่เนี่ยพ่อยิ่งดูดูตาตาหน้าผิวหนังแต่ยามวยเนี่ยจะบาดเต็นตาต่างกันแล้วก็ตัวนู้นแต่แกตาดนาจิโอชนยมอยู่ไหนดูจะบาดหรอเต็นไหนเนี่ยกูพูดยินในยามวยท่าเด้อนะบาดเต็นไหมแล้วแม่เนี่ยกูจ้องสาวนี่ด่าแต่จะย้อนยังปีมาบ้าปีโลชิเนี่ยน้องเนี่ยกูเนี่ยงานเจนน้องแต่เนี่ยจ่อยเนี่ยต้องอย่าทำไหมอารมณ์มองอามีนส่งต้องอย่าตัวพี่ลูกพูดยินเอเนี่ยที่เราเป็นนักลงทุนเนี่ยแบบที่รู้เลยแต่ยาท่าเราเลยพูดยินกูแต่ยากูอาทุลุ่มไม่ยาเนี่ยยาท่าเลยไม่ยาต้องอย่าท่าเลยบางทีหลุดรอดด้วยเชิงเบียร์มาโอ้เชิงเบียร์แม่ดูดูแต่ยามวยหลุดแต่บาดเองต้องยาทายเองต้องมาเองตาดนาด้วยปูบิดอ้ออาชีเลยเนาะไอ้จำพวกนี้ต้องยาที่มวยแม่หลุดนั่งลงตัวในบาดเองไอ้หลุดนั่งลงตัวบิดอ้อเลยที่หลุดมวยมีหลุดกันได้พี่เดียด้วยถึงกับพนักงานการกรรมดีกับไปหลุดนั่งลงตัวยามเลยไอ้ริการินน้องยาเองตาดนาพิวนายเดียปูกูรีปอดทั่วลาเรก้าเชิงเบียร์ตูดมาตูด้าหลุดย้อนไล่ด้านเองเชิงเบียร์ตั้งใจดมาตูด้ามันเนบูบาดละเนื้อผู้บาดเจ็บส่วนใหญ่เอกันดังอารมณ์ลู่เร่ส่วนเนื้อเสียดอกที่กรอบาลูพูดเลยต้องจำมือเร่วิตาคาลูปีติยูลูไม่ยาวเลยยาไอ้ดอกปีเล่ปีดาบุวิตาคาปีดาเด่นเนาะ
ปดูไปตัวละตังกาอตวยอยู่แลอยู่ได้เนาะตู้อตวยบาฤอยู่ตัวละปิติปัตตะดีกาณีพี่รออเมญซงเตยาที่ยะอองอยู่ตัวละเนาะอะแล้วบ่งโตเดการกมะนี่เดตาธนาโรกูไปได้คําบาเบยตออคาเบยไปไปบาตาธนาเนปัตตะโลเบยเนียกูเบยไปไปเอรี่โลไปแลไปดับโพอยู่แลอยู่ดับโพအဲ့ဒီလိုပေးတတ်ယူတတ်မယ်ဆိုကို့အတွက်အမျက်မရဘူးလားရလားအေးကိုတော်တပတ်ပေါ်ထွက်လာတဲ့ဓမ္မတူတာကတဲ့တိမ်စီရမှာနေဘူးတယ်လို့ပြောတို့လှူတဲ့ဆွန်းနဲ့တို့လှူတဲ့ဆေးကိုသုံးဆောင်ပွဲပူပြီးအဲ့ဒါဆိုရင်ဒီကိုတော်ဒီလိုဖြစ်အောင်တို့ဝိုင်းဝန်းထောက်ပံ့လဲရတယ်ဆိုတော့သာသနာစွန်းစွန်းတက်မှပြုတ်နိုင်တဲ့ပုံကိုတပတ်ဖြစ်ဖို့တော်တော်မလိုဘူးနော်အဲ့လိုတပတ်ဖြစ်အောင်တို့ကိုညီထောက်ပံ့နိုင်တယ်ဆိုကို့ရင်ထဲမှာတလှိုက်လှိုက်နဲ့ကြည်နူးပီတိဖြစ်လို့မရဘူးလားရတယ်နော်အဲ့ဒီပီတိဒီမီလင်အနိစ္စဒုက္ခအနတ္တပြန်ရှုရင်မက်ဖို့ရဖို့အထောက်ပံ့ဖြစ်တယ်เนาะဒါကြောင့်ပိဋိပတ်တ္တိဒုက္ခတမာဓိကနေပြီးတော့နိဗ္ဗာန်ထိသွားလို့ရတဲ့အတွက်ဝိတာခာကတပည့်တော်မှအဲ့ဒီအကျိုးကိုညွှန်မှန်းပြီးတော့လှူဒန်းတာပါမြတ်စွာဘုရားတဲ့ဆိုတော့ဘုန်းကြီးတို့ဝိတာခာကိုဒီကနေပဲတာတုခေါ်လို့မရဘူးလည်းရတာတော်တော်တော်တဲ့အမျိုးသမီးလို့เนาะသူပြောခဲ့လို့တန်ဃာတွေလည်းမချမ်းသာဘူးလားချမ်းသာပါဘုရားတန်ဃာတော်တော်များများချမ်းသာတော့တယ်เนาะကိလနာတွေလည်းချမ်းသာကိလနာပြုစုတဲ့ကိုတော်တွေလည်းချမ်းသာခရီးသွားတွေလည်းချမ်းသာရောက်လာတဲ့အာကန်တို့တွေလည်းချမ်းသာเนาะတင်ငန်းအတွက်လည်းချမ်းသာအကုန်အခုဘုန်းကြီးတို့တင်ငန်းတွေအပေါ်ဝင့်နေတာအဲ့ဒါလေးဝိသခါကောင်းမှုပေါ့တူတာမလျှောက်ခဲ့လို့သုံးတယ်ဆိုဘုန်းကြီးတို့လည်းဒုက္ခเนาะအဲ့တော့အခုဝိသခါကောင်းမှုတဲ့ဘုန်းကြီးတို့လည်းချမ်းချမ်းသာသာဒီလိုနေရတာတကြောင်မလို့တယောက်ကောင်းရင်သစ်တပင်ကောင်းငှဲ့တောင်းနဲ့ငှဲ့တောင်းမချမ်းသာဘူးလည်းချမ်းသာလားချမ်းသာတယ်အခုလည်းပဲဒီလိုပေါ့เนาะဒီကအဲ့ဒီမှာစလျှောက်တဲ့စပြီးတော့မိတ်ကြတဲ့ဒီဆရာတော်ဘုရားကျေးဇူးကျတော့ဘုရားကဘုန်းကြီးကိုပြောတယ်တက္ကရာကမတွေကလှူခြင်းပါတယ်ဒီမှာဘုန်းကြီးကိုလည်းလာလျှောက်ပါတယ်ကမကြီးဒေါခင်အောင်ကြီးကလာလျှောက်တယ်သုံးပရိသတ်လှုပ်ခြင်းပါတယ်ဘုရားဒါဆရာတော်ကိုလည်းသူကကြိုလျှောက်ထားတော့ဆရာတော်ကဘုန်းကြီးကိုပြောတာအဲ့တော့ဘုန်းကြီးကအဲ့ဒီအချိန်မှာဘုန်းကြီးဟောကားတယ်ကလည်းနှလုံးသွင်းလာပါတယ်ဓမ္မလှူဖို့သွားမှာဗာလှူဖို့သွားမှာဓမ္မလှူဖို့သွားမယ်ဒါကြောင့်ဆရာတော်တပည့်တော်ဓမ္မလှူဖို့ပါဒီလိုလားလှူခံဖို့လာတာမဟုတ်ပါဘူးဆရာတော်ကလည်းသူကသာသနာအတွက်ဖြစ်စေခြင်းလို့စေတနာနဲ့မိတ်ကြပြီးတယ်ဘုန်းကြီးကလည်းကိုယ့်ဘက်ကတန်ရှင်းမှုထားတဲ့အတိုင်းပဲတတ်တန်လေးသွားခြင်းနဲ့အဲ့နှစ်ခုပေါင်းဆက်လိုက်တော့ဟိုဘုန်းကြီးတို့စိတ်ထဲမှာဘယ်လိုမှမှတ်မထားပဲနဲ့တော်တော်များများလေးလူတွေလှူလိုက်ကြတော့ဟိုမှာတန်ဃာတွေအတွက်အဆင်ပြေတယ်နော်အဲ့တော့အဆင်ပြေတဲ့တန်ဃာတွေအတွက်ဒီအဆင်ပြေမှုကိုဘုန်းကြီးတို့တက္ကရာကမှတာကို့အတွက်ပြန်ယူတတ်ဖို့တစ်ချိန်မှသာသနာပြုပုဂ္ဂိုလ်ပေါ်ထွက်လာခဲ့ရင်ကို့စိတ်ထဲကပီတိဖြစ်အောင်နှလုံးသွင်းနော်အဲ့လိုနှလုံးသွင်းရင်ဒီလိုသာသနာပြုနိုင်တဲ့ပုံကိုယ်တွေပေါ်အောင်တို့ထောက်ပံ့ပေးနိုင်တယ်ဒီကြောင်းတိုင်းနေတယ်ဆိုတို့ဆွန်းနဲ့မလွတ်ဘူးတို့ဆေးနဲ့မလွတ်ဘူးအဲ့ဒီလိုမျိုးနှလုံးသွင်းလိုက်ရင်ကိုယ်မှာအတိုင်းမသိတဲ့နှစ်သက်ပြီးနှစ်သက်ဝမ်းမြောက်မှုပိဋိပတ်တ္တိပေါ့ဘုန်းကြီးတို့လည်းဒါဝေကြီးရွယ်ပြီးအခုစာသင်လိုက်တည်ထားတာလုတ်ပေးရတာပေါ့ဘုန်းကြီးတို့ဒီသတ်စာသင်လိုက်အတွက်တော်တော်လေးလုတ်ပေးရတယ်အဲ့လိုလုတ်ပေးပြီးတော့ကဲတစ်ချိန်ကိုယ်မလုံနိုင်တဲ့အချိန်ကြာရင်ကိုယ်တပည့်တွေလွှတ်ခဲ့အဲ့ဒီကလေးတွေကဆက်လက်သာသနာပြုအဝေးကနေကိုယ်ကြည်နူးလို့မရဘူးလားအကိုတရားလေးအသက်ရွယ်လေးရလို့မသွားနိုင်မလားနဲ့ကိုတရားလေးကိုအားထုတ်မယ်ဆိုရင်အော်ငါစတင်တည်ထောင်ခဲ့တဲ့အတွက်ဒီမှာသာသနာဝန်တန်းရှင်ဟန်းတွေအတော်များများချမ်းချမ်းသာသာသာသနာအလုပ်လုပ်နိုင်တဲ့တွေးရင်တွေးရင်ဘာဖြစ်တာကြည်နူးလားအဲ့ကြည်နူးပီတိကိုအနိစ္စဒုက္ခအနတ္တပြန်ရှုရင်တထိုင်နဲ့မပူရနိုင်တယ်နော်အဲ့ဒီဒါနာမျိုးကိုဘာဒါနာလဲဆိုတော့စိတ်တာလင်္ကာရစိတ်တပရိက္ခာရဒါနာလို့ခေါ်တယ်ပါဠိလိုပြန်မေးတော့ရမှာမဟုတ်တယ်ပြောကြပါစိတ်တာလင်္ကာရစိတ်တာပရိက္ခာရတမထဝိပဿနာစိတ်ကိုတန်စာဆင်တဲ့အလှူလို့ခေါ်တယ်တမထဝိပဿနာအားထုတ်ရင်အခါခတ်သိမ့်ဆင်ပြေတာမဟုတ်တော့တခါလေအားထုတ်ရင်လည်းပင်ပန်းပြီးတော့စိတ်တွေနွမ်းလူနွမ်းဖြစ်တာမရှိဘူးလားရှိပါဘူးအဲ့ဒီခါမှာအဲ့ဒါနာမျိုးကိုပြန်နှလုံးသွင်းရဒါနာမျိုးပြန်နှလုံးသွင်းလိုက်ရင်ဒီလိုအလှူမျိုးငါလှူလိုက်တယ်ဆိုတော့စိတ်ကပါလဲရှင်လန်းသွားတယ်ရှင်လန်းရင်ဆက်အားထုတ်ရတာအဆင်မပြေဘူးလားရှိပါဘူးအဲ့တော့တမထဝိပဿနာစိတ်အဆင်ပြေအောင်လှူတဲ့ဒါနာကိုစိတ်တာလင်္ကာရစိတ်တာပရိက္ခာရဒါနာအဲ့ဒီဒါနာကိုမြတ်စွာဘုရားကဒါနတကဒါနထဲမှာပစ္စည်းအလှူအလုံးထဲမှာအမြတ်ဆုံးဒါနရတယ်နော်။ဘာဖြစ်လို့လဲ။ဒီတမထဝိပဿနာစိတ်ကိုတန်စာဆင်ပေးလိုက်တဲ့အတွက်ရှင်လန်းဝမ်းမြောက်တက်ကြွစွာဆက်အားထုတ်ရင်ဒီဘဝမှာလည်းသူကနိဗ္ဗာန်ကိုရနိုင်တာဖြစ်တဲ့အတွက်မမြတ်ဘူးလားမြတ်လား။မှန်ပါပါဗျာ။အေးဒါနရှင်မျိုးခွဲခြားဟောတဲ့တုတ်တန်အင်ကုတ်ထုတ်တုတ်တန်တခုရှိပါတယ်။အဲ့ဒီတုတ်တန်မှာစိတ်တလင်္ကာရစိတ်တပရိက္ခာရဒါနကိုဘုရားကအမြတ်စာဒါနအမြတ်ဆုံးဒါနလို့ဒီလိုသတ်မှတ်ပေးတဲ့အတွက်ဘုန်းကြီးတို့တရားမတွေခုနှစ်ရက်တာအတွင်းလှူရတဲ့ဒါနသည်ဘာဒါနအမျက်ဆုံးဒါနလှူရတယ်เนาะအားလုံးကိုလည်းဘုန်းကြီးကဝမ်းလဲဝမ်းမြောက်တို့ကျေးဇူးလဲတင်ပါတယ်ဘာဖြစ်လို့လဲဘုန်းကြီးတရားလှူရလို့ဘာဖြစ်လို့လဲတရားကကိုဟောခြင်းပေမဲ့နားတဲ့လူကရှိအောင်မလေတဲ့ထိုင်ဟောနေလို့ကလည်းမရဘူးလေအဲ့တော့အိမ်ဟိုကြွတော့တရားမတွေကဘုန်းကြီးရှောက်တယ်ဂျွ
จ้าเจ้าชิมยาวไปดูเจสุติมาเลยพี่อาเลยดูพ่อเนี่ยเลยพี่อาเลยพ่อเนี่ยเลยเจสุติมาเลยสุดท้ายตัวมีสิ่งเลวด้วยพี่รู้เลยเอริลูนาร์เรลูซิลูพ่อเนี่ยพากูดูยาฮอร์เรกูดูยาง่าฮอร์ไปยาเรลูตัวเองมานับเจ้าเนาะนาดูซิลูฮอร์เรกูดูยาเรฮอร์เรกูดูพี่กูยาเรสุดเป็นดูเดียวบาริโออาลงกูพ่อเนี่ยได้เจสุติเนี่ยเป็นมันนี่ฮอร์อะไรหรอมันเนี่ยที่นี่มีมาเลยฮอร์เจมาเลยพี่รู้เลยก็บาดาก็ลุ่มอยู่เรื่อยๆเนี่ยมาบาดาตาดานั่นเป็นตัวพิโรก็ไปเจอเนี่ยติญญาเนี่ยไปกันยาลุเนาะแล้ววันนี้วันดาพอยดูเลยที่กูดูคำบุกพิโรกันยาลุเสียรูปยานเนี่ยกว่าถ้าการกันมาอาลุงกูเนี่ยถ้าเจสุเตมาเนี่ยถ้าการกันมาเรื่องอาลุงตัวเนี่ยที่เนี่ยจะมาเลี้ยงสามีเนี่ยตาดานารอเนี่ยตัวเด็กขาไปเลยไปได้จับภาษีอยู่เนี่ยอยู่ได้จับภาษีลูกพัฒนาสูบพิโรเตยานนี่คงชกใจอ่ะบริยาปิสยโหตุอิดันโนปุญญะมิงคลังปุญญะภากันตุลบันตุปโมดันตุตาเทวกาโนเมญญะตาจีปารมียินจุสานิทุตรเซนกุโตชินจนุตโตอิอิดันปุญญะมิงคลังพุทธวจาเตยาเจตนาเมญอวาโกนากะมัตตะเปญโหจายปวาเมญจินจันปันปันจุโกอัธวะติอิกุโตปุญญะมิงคลาติบริยาติสสาลิอินคันตะเซนโกเปญชินสุขุตุปุญญะตันบริญญันอิปิสยอุปันนิตยามีอายุมุขชาจังก้าวเมตตาทาวบันดีฮอตุสินเซมตุเอพิบาเซตติอิดันปุญญะบากินซาพุทธาวจาเตยาเจตนาเมตอวาโกนากะมัตตะเปญโหจายปวาเมจินจันผันผันจุโกอัธวะติอิกุโตปุญญะมิงคลายะผู้ภากะโกลีตะเทวกะกะบะมานิตะเมวินิยะมะสวาตัตตวานันตะมันตะเมรุติตุละบันตุชวนลั้นจิเมวากวันบုံสีตวยตะเกตุปิติงเวสัยมาถုံเนไอ้ทายงตวยทุลุโมจีนูโกบันยายุนันยะบาเซกงตริตุลัตตะโกสีโกสีอโลญีเลจีตาชินเปญอาลုံญัตตุยายุจากุมีลินปะโมรันตุโกสัยนะภะลอยสาภิญปีกาจ้วยมะวันเหมี่ยวนันยะบาเซกงตริวาปะโมรันตุลุปีตัมมะกะนัตปีบาเสตวยเลแท่เนเปญมาชินลุโมภะตะดิงกะบาตองอังตัตถาหงเลียนเลียนหมอกปิลินวันเหมี่ยววันตาปัฏฐนาอังสุขากาปุจเลตาธุตาอังนมัยภิญอังเบยเตตวนไนจาบาสีกုံตะดีอาลิอาลิธัมเมปุญญะธัมเมปุญญะนิพพานัตตะนิพพานัตตะปิสยอปิสยอหอตุหอตุปันติปันติရှင်မြတ်ဘုရားရှင်မြတ်ဘုရားမေအမ္မာကံမေအမ္မာကံဘုရားတပည့်တော်တို့ဤဘုရားတပည့်တော်တို့ဤဣဒံပုံညာဣဒံပုံညာခொနည်းရတိုင်းတိုင်းခொနည်းရတိုင်းတိုင်းချင်းပအပ်သောချင်းပအပ်သောဤတရားစခန်း၌ဤတရားစခန်း၌နေ့စဉ်နေ့တိုင်းနေ့စဉ်နေ့တိုင်းတရားဟောခမ်းမတရားဟောခမ်းမယာယီကြောင်းဆောင်ယာယီကြောင်းဆောင်လူတန်းရသောလူတန်းရသောဒါနကုသိုလ်ဒါနကုသိုလ်အာဟာရဒါနအာဟာရဒါနတောက်ရေတန့်တောက်ရေတန့်အေးအေးလူတန်းရသောလူတန်းရသောဒါနကုသိုလ်ဒါနကုသိုလ်အရှင်ဘုရားတို့အားအရှင်ဘုရားတို့အား၁၇ရက်တိုင်းတိုင်း၁၇ရက်တိုင်းတိုင်းအာယုံစွန်အာယုံစွန်နေစွန်နေစွန်စက္ကလူတန်းရသောလူတန်းရသောဒါနကုသိုလ်ဒါနကုသိုလ်အရှင်ဘုရားတို့ဤအရှင်ဘုရားတို့ဤသာသနာပြုသာသနာပြုလုပ်ငန်းစု၌လုပ်ငန်းစု၌လိုအပ်သလိုလိုအပ်သလိုအသုံးပြုနိုင်ရန်အသုံးပြုနိုင်ရန်နဝကမ္မနဝကမ္မလူတန်းရသောလူတန်းရသောဒါနကုသိုလ်ဒါနကုသိုလ်တန်ဃာတော်များအတွေ့တန်ဃာတော်များအတွေ့သံပတိတာသေပတိတာသေပတိတာလူတန်းရသောလူတန်းရသောဒါနကုသိုလ်ဒါနကုသိုလ်ပညာရေးနှင့်ပညာရေးနှင့်ကျမ်းမာရေးကျမ်းမာရေးဖောင်ဒေးရှင်းအတွက်ဖောင်ဒေးရှင်းအတွက်လူတန်းရသောလူတန်းရသောဒါနကုသိုလ်ဒါနကုသိုလ်သောက်တီးရသောသောက်တီးရသောသီလကုသိုလ်သီလကုသိုလ်ပြုလုပ်ရသောပြုလုပ်ရသောဝေယဝိသကုသိုလ်ဝေယဝိသကုသိုလ်အရှင်ဘုရားတို့အရှင်ဘုရားတို့သွားလိုရာသွားလိုရာခရီးများနှင့်ခရီးများနှင့်ဓမ္မခရီးဓမ္မ
ปุชังยาโตปุชังยาโตยินอลูกุโตยินอลูกุโตนาจายาโตนาจายาโตความยายาโตความยายาโตภาวนากุโตภาวนากุโตอสุสุติอสุสุตินิพพานัตตะนิพพานัตตะมิสัตตะตังมิสัตตะตังนิยามันโตนิยามันโตนิพพานอินิพพานอิปิสโยปิสโยยาจองหยอกจองยาจองหยอกจองก้าวเหยียดโตก้าวเหยียดโตอถาปันติอถาปันติหอตุหอตุสินสิมะตวยสินสิมะตวยผิดปาสีตริผิดปาสีตริอิมันปุญญะภากันอิมันปุญญะภากันอีกามุอีกามุอโพภากะโกอโพภากะโกตัพพตัตฐานังตัพพตัตฐานัง31บง31บงจินเลกုံโตจินเลกုံโตลုံးสงญาสวาลုံးสงญาสวาตัตตวาโตอาตัตตวาโตอาภาสีมะภาสีมะอเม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 อเปวีงะภากုံอิเปวีงะภากုံอิตีตีตัตตาตีตีตัตตาลုံးสงญาสวาลုံးสงญาสวาโทโทตัตตวาโตติโทโทตัตตวาโตติอัมเมหิอัมเมหิฉนุตโตเนฉนุตโตเนตหะดูตะกวาตหะดูตะกวาปุญญะภากังปุญญะภากังโตก้าวมุกุโตก้าวมุอโพภากะโกอโพภากะโกอนุโมทันตุอนุโมทันตุวันเหมี่ยวนุโมวันเหมี่ยวนุโมตาดุขอนัยจะบาสีกုံตะดีตาดุขอนัยจะบาสีกုံตะดีกุโตอเมียอเมียอเมียยุทามุจะบากုံโลตาดุตาดุตาดุกุโตอเมียอเมียอเมียยุทามุจะบากုံโลตาดุตาดุตาดุกุโตอเมียอเมียอเมียยุทามุจะบากုံโลตาดุตาดุตาดุอาลองกูใส่ณพยาเบยันกวาล้วยก้องจูฉันตาโลยาสันดะตะลงตวาดีปิสงไหนจะบาสิ